बेस्ट ऑफ लक लग रही है। Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvesh Dharma. This is Srikant Kolavarappu. Thana for women. And I support him. Manandar Kosme Thana. Accountability and transparency. Mark Ravansande. Service is all motto. We care, we serve. Mark Kosam Mahilalandaru Mundukra. I support Team Niranjan. Service is the motto. Service ni gurtinchu. Niranjan. Thana for change. Team Niranjan. Thana for change. Team Niranjan. Thana for change. Support Team Niranjan. Ramakrishna Mehta, I am with Thana for change. Support Satish Prem. Ashok for Tana, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvesh Dharma. This is Srikant Kolavarappu. Thana for women. And I support him. Manandar Kosme Thana. Accountability and transparency. Mark Ravansande. Service is all motto. We care, we serve. Mark Kosam Mahilalandaru Mundukra. I support Team Niranjan. Service is the motto. Service ni gurtinchu. Niranjan. Thana for change. Team Niranjan. Thana for change. Team Niranjan. Thana for change. Support Team Niranjan. For change. Ramakrishna Mehta, I am with Thana for change. And I support Satish Prem. Ashok for Thana, I am with Team Niranjan. Basha, Thana for change. Don't be a rubber stamp. We support Thana for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change.
transparency. We are with you. Service is our motto. This is Srikanth Kolavarappu. Thana for women. And I support team. Manandar Kosme Thana. Accountability and transparency. Mark Ravan Sunday. Service is our motto. We care, we serve. Mark Kosam Mahilalandaru Mundukra. I support team Niranjan. Service is the motto. Service ni Gurtincha. Niranjan. Tana for change. Team Niranjan. Tana for change. Team Niranjan. Tana for change. Support team Niranjan. I for jury. Ramakrishna Mehka, I am with Tana for change. I support Satish Prem. Ashok Parthama, I am with team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support team Niranjan. Tana for change. We are with team Niranjan. Team Niranjan. I'm with Team Niranjan. For Team Niranjan. More women, change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Service is our motto. This is Srikanth Kolavarappu. Thana for women. And I support team. Manandar Kosme Thana. Accountability and transparency. Mark Ravan Sunday. Service is our motto. We care, we serve. Mark Kosam Mahilalandaru Mundukra. I support team Niranjan. Service is the motto. Service ni Gurtinchandi. Niranjan. Tana for change. Team Niranjan. Tana for change. Team Niranjan. Tana for change. Support team Niranjan. I for jury. Ramakrishna Mehka, I am with Tana for change. I support Satish Prem. Ashok Parthama, I am with team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support team Niranjan. Tana for change. We are with team Niranjan. Team Niranjan. I am with team Niranjan. I am with team Niranjan. For team Niranjan. More women, Tana for change. And Tana for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Service is our motto. This is Srikanth Kolavarappu. Thana for women. And I support team. Manandar Kosme Thana. Accountability and transparency. Mark Ravan Sunday. Service is our motto. We care, we serve. Mark Kosam Mahilalandaru Mundukra. I support team Niranjan. Service is the motto. Service ni Gurtinchandi. Niranjan. Tana for change. Team Niranjan. Tana for change. Team Niranjan. Tana for change. Support team Niranjan. I for jury. Ramakrishna Mehka, I am with Tana for change. I support Satish Prem. Ashok Parthama, I am with team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support team Niranjan. Tana for change. We are with team Niranjan. Team Niranjan.
Team Niranjan. I'm with Team Niranjan. I'm with Team Niranjan. For Team Niranjan. More women, Tana for change. Tana for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvishi Dharma. This is Srikant Kolavarappu. Thana for women. And I support team. Manandar Kosmi Thana. Accountability and transparency. Marku Ravansinde. Service is on motto. We care, we serve. Marku Kosam Mahilalandaru Mundukura. I support team Niranjan. Service is the motto. Service ni gurtinchu. Niranjan. Thana for change. Team Niranjan. Thana for change. Team Niranjan. Thana for change. Support team Niranjan. I support Jyoti. Ramakrishna Mehta, I am with Thana for change. I support Satish Prema. Ashok for Tana, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support Team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I am with Team Niranjan. I am with Team Niranjan. For Team Niranjan. More women, Tana for change. And Tana for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvishi Dharma. This is Srikant Kolavarappu. Thana for women. And I support team. Manandar Kosmi Thana. Accountability and transparency. Marku Ravansinde. Service is on motto. We care, we serve. Marku Kosam Mahilalandaru Mundukura. I support team Niranjan. Service is the motto. Service ni gurtinchu. Niranjan. Thana for change. Team Niranjan. Thana for change. Team Niranjan. Thana for change. Support team Niranjan. I support Jyoti. Ramakrishna Mehta, I am with Thana for change. Ashok for Tana, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. We are with Team Niranjan. Team Niranjan. I am with Team Niranjan. I am with Team Niranjan. More women, Tana for change. And I am part of this change. I will lead this change. Please be part of this change. Best of luck, Team Niranjan.
now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvisi Dharma. This is Srikanth Kolavarappu. Thana for women. And I support team. Manandar Kosme Thana. Accountability and transparency. మార్పు రావాల్సిందే. సర్వీస్ ఇస్ ఆల్ మోటో. వి కేర్, వి సర్వ్. మార్పు కోసం మహిళలందరూ ముందుకు రా. ఐ సపోర్ట్ టీమ్ నిరంజన్. సర్వీస్ ఇస్ ద మోటో. సర్వీస్ ని గుర్తించండి. నిరంజన్. తానా ఫర్ చేంజ్. టీమ్ నిరంజన్. తానా ఫర్ చేంజ్. టీమ్ నిరంజన్. తానా ఫర్ చేంజ్. సపోర్ట్ టీమ్ నిరంజన్. రామకృష్ణ మేకా, ఐ యామ్ విత్ తానా ఫర్ చేంజ్. సపోర్ట్ సతీష్ ప్రేమ. అశోక్ ఫర్ తానా, ఐ యామ్ విత్ టీమ్ నిరంజన్. Basha Tana for change. Don't be a rubber stamp. We support Tana for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvisi Dharma. This is Srikanth Kolavarappu. Thana for women. And I support team. Manandar Kosme Thana. Accountability and transparency. Marku Ravansinde. Service is all motto. We care, we serve. Marku Kosam Mahilalandaru Mundukura. I support team Niranjan. Service is the motto. Service ni gurtinchu. Niranjan. Tana for change. Team Niranjan. Tana for change. Team Niranjan. Tana for change. Support team Niranjan. Ramakrishna Mehka, I am with Tana for change. Support Satish Prem. Ashok for Tana, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvisi Dharma. This is Srikanth Kolavarappu. Thana for women. And I support team. Manandar Kosme Thana. Accountability and transparency. Marku Ravansinde. Service is all motto. We care, we serve. Marku Kosam Mahilalandaru Mundukura. I support team Niranjan. Service is the motto. Service ni gurtinchandi. Niranjan. Tana for change. Team Niranjan. Tana for change. Team Niranjan. Tana for change. Support team Niranjan. Opportunity. Ramakrishna Mehka, I am with Tana for change. Support Satish Prem. Ashok for Tana, I am with team Niranjan.
Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support Team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I'm with Team Niranjan. I'm with Team Niranjan. For Team Niranjan. More women, Tana for change. And Tana for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvee Dharma. This is Srikanth Kolavarapu. Thana for women. And I support team. Manandar Kosmi Thana. Accountability and transparency. Marku Ravansande. Service is all motto. We care, we serve. Marku Kosam Mahilalandaru Mundukra. I support team Niranjan. Service is the motto. Service ni gurtinchu. Niranjan. Thana for change. Team Niranjan. Thana for change. Team Niranjan. Thana for change. Support team Niranjan. I for jury. Ramakrishna Mehka, I am with Thana for change. And I support Satish Prem. Ashok Farthama, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support Team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I'm with Team Niranjan. I'm with Team Niranjan. For Team Niranjan. More women, Tana for change. And Tana for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvee Dharma. This is Srikanth Kolavarapu. Thana for women. And I support team. Manandar Kosmi Thana. Accountability and transparency. Marku Ravansande. Service is all motto. We care, we serve. Marku Kosam Mahilalandaru Mundukra. I support team Niranjan. Service is the motto. Service ni gurtinchu. Niranjan. Tana for change. Team Niranjan. Tana for change. Team Niranjan. Tana for change. Support team Niranjan. I for jury. Ramakrishna Mehka, I am with Tana for change. I support Satish Prem. Ashok Farthama, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support Team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I am with Team Niranjan. I am with Team Niranjan. For Team Niranjan. More women, Tana for change. And Tana for change. I am part of this change. I will lead this change. Please be part of this change.
Best of luck, Lakshmi Niranjan. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvishi Dharma. This is Srikant Kolavarappu. Thana for women. And I support team. Manandar Kusmi Thana. Accountability and transparency. Mark Ravansinde. Service is all motto. We care, we serve. Mark Kosa Mahilalandara Mundukra. I support team Niranjan. Service is the motto. Service ni Gurtincha. Niranjan. Thana for change. Team Niranjan. Thana for change. Team Niranjan. Thana for change. Support team Niranjan. Ramakrishna Mehka, I am with Thana for change. Support Ashok for Tana, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support Team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I am with Team Niranjan. I am with Team Niranjan. More women, Tana for change. And Jaya for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvishi Dharma. This is Srikant Kolavarappu. Thana for women. And I support team. Manandar Kusmi Thana. Accountability and transparency. Mark Ravansinde. Service is all motto. We care, we serve. Mark Kosa Mahilalandara Mundukra. I support team Niranjan. Service is the motto. Service ni Gurtincha. Niranjan. Thana for change. Team Niranjan. Thana for change. Team Niranjan. Thana for change. Support team Niranjan. I for change. Ramakrishna Mehka, I am with Thana for change. Support Satish Ashok for Tana, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support Team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I am with Team Niranjan. I am with Team Niranjan. More women, Tana for change. And Jaya for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Sarvishi Dharma. This is Srikant Kolavarappu. Thana for women. And I support team. Manandar Kusmi Thana. Accountability and transparency. Mark Ravansinde. Service is all motto. We care, we serve. Mark Kosa Mahilalandara Mundukra. I support team Niranjan. Service is the motto. Service ni Gurtincha.
Niranjan. Tana for change. Team Niranjan. Tana for change. Team Niranjan. Tana for change. Support Team Niranjan. Ramakrishna Mehta, I am with Tana for change. I support Satish Prem. Ashok for Tana, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support Team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I am with Team Niranjan. I am with Team Niranjan. For Team Niranjan. More for you, Tana for change. And Tana for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. This is Srikant Kolavarapu. Tana for women. And I support Team Niranjan. Manandar Kusmi Tana. Accountability and transparency. Marku Ravalsinde. Service is all motto. We care, we serve. Marku Kosam Mahilalandaru Mundukura. I support Team Niranjan. Service is the motto. Service ni gurtinchu. Niranjan. Tana for change. Team Niranjan. Tana for change. Team Niranjan. Tana for change. Support Team Niranjan. Ramakrishna Mehta, I am with Tana for change. I support Satish Prem. Ashok for Tana, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support Team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I am with Team Niranjan. I am with Team Niranjan. For Team Niranjan. More for change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. This is Srikant Kolavarapu. Tana for women. And I support Team Niranjan. Manandar Kusmi Tana. Accountability and transparency. Marku Ravalsinde. Service is all motto. We care, we serve. Marku Kosam Mahilalandaru Mundukura. I support Team Niranjan. Service is the motto. Service ni gurtinchu. Niranjan. Tana for change. Team Niranjan. Tana for change. Team Niranjan. Tana for change. Support Team Niranjan. I for change. Ramakrishna Mehta, I am with Tana for change. I support Satish Prem. Ashok for Tana, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support Team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I am with Team Niranjan. I am with Team Niranjan. For Team Niranjan. More for change. I am part of this change. I will lead this change. Please be part of this change.
Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Service is our motto. This is Srikanth Kolavarappu. Thana for women. And I support team. Manandar Kusmi Thana. Accountability and transparency. Mark Ravan Sunday. Service is our motto. We care, we serve. మార్పు కోసం మహిళలందరూ ముందుకు రా. ఐ సపోర్ట్ టీమ్ నిరంజన్. సర్వీస్ ఇస్ ద మోర్. సర్వీస్ ని గుర్తించండి. నిరంజన్. తానా ఫర్ చేంజ్. టీమ్ నిరంజన్. తానా ఫర్ చేంజ్. టీమ్ నిరంజన్. తానా ఫర్ చేంజ్. సపోర్ట్ టీమ్ నిరంజన్. అపర్చురి. రామకృష్ణ మేక. ఐ యామ్ విత్ తానా ఫర్ చేంజ్. సపోర్ట్ సతీష్ ప్రేమ. అశోక్ ఫర్ తానా. ఐ యామ్ విత్ టీమ్ నిరంజన్. భాషా తానా ఫర్ చేంజ్. డోంట్ బి ఎ రబ్బర్ స్టాంప్. ఎన్ఆర్ఐ స్ట్రీమ్స్ వీక్షకులకు అలాగే తానా ఫర్ చేంజ్ టీమ్ నిరంజన్ ఫేస్బుక్ మరియు యూట్యూబ్లో చూస్తున్నటువంటి తానా సభ్యులందరికీ నమస్కారం. గత 2 నెలలుగా జరుగుతున్నటువంటి తానా ఎన్నికల ప్రక్రియ దాదాపు చివరి అంకానికి వచ్చింది. గత 2 నెలలుగా టీమ్ నిరంజన్ అంతా అమెరికాలోని వివిధ ప్రాంతాల్లో పర్యటించి మీ అందరి యొక్క సలహాలు సూచనలు తీసుకుని అలాగే టీమ్ నిరంజన్ యొక్క అజెండాని కూడా మీ ముందుంచడం అంటూ జరిగింది. అయితే సమయాభావం వల్ల కావచ్చు, వేరే కారణాల వల్ల మేము ఎవరినైనా కొంతమందిని పర్సనల్ గా కలవలేకపోయినా లేకపోతే ఫోన్ ద్వారా కలవలేకపోయినా ఈ యొక్క ఆన్లైన్ లో ఈ అవకాశాన్ని ఉపయోగించుకొని టీమ్ నిరంజన్ అంతా మీ ముందుకు వచ్చి మరొక్కసారి మా యొక్క ఎజెండాని మీ ముందు మీ మద్దతు కోరటానికి వస్తున్నాం. టీమ్ నిరంజన్ ని ఇంట్రడ్యూస్ చేయబోయే ముందు కరోనా మహమ్మారి మన భారతదేశంలో ముఖ్యంగా ఆంధ్రప్రదేశ్ తెలంగాణ రాష్ట్రాల్లో పాటు చాలా మంది తెలుగు ప్రజలు అశువులు బాశారు. ఒక్కసారి వాళ్ళందరి ఆత్మకి శాంతి చేకూరాలని మనందరం ఒక్క నిమిషం మౌనం పాటిద్దాం. ఇప్పుడు టీమ్ నిరంజన్ లోని సభ్యులందరినీ ఒకసారి మీ అందరికీ పరిచయం చేస్తాను. ప్రెజరర్ గా పోటీ చేస్తున్నటువంటి అశోక్ కొల్లా గారు, నమస్కారం అండి. కమ్యూనిటీ సర్వీసెస్ కోఆర్డినేటర్ గా పనిచేస్తున్నటువంటి రాజా కస్కుత్తి గారు, నమస్కారం అండి. ఎన్ఆర్ఐ స్ట్రీమ్ సభ్యులకి తానా సభ్యులందరికి నమస్కారం అండి. కల్చరల్ సెక్రటరీ కల్చరల్ యాక్టివిటీస్ కోఆర్డినేటర్ గా పోటీ చేస్తున్నటువంటి శిరీష ప్రేక్షకులందరికీ నమస్కారం అండి. అలాగే ఉమెన్స్ సర్వీసెస్ కోఆర్డినేటర్ గా పోటీ చేస్తున్నటువంటి ఎన్ఆర్ఐ స్టీమ్స్ ప్రేక్షకులందరికీను మరియు తానా సభ్యులందరికీను నా నమస్కారం అండి. స్పోర్ట్స్ కోఆర్డినేటర్ గా పోటీ చేస్తున్న యువత రంగం శశాంక్ యార్లగడ్డ గారు, నమస్కారం. బోర్డ్ ఆఫ్ ద డైరెక్టర్స్ గా పోటీ చేస్తున్నటువంటి జనార్దన్ నిమ్మలపూడి గారు, అందరికి నమస్కారం అండి.
అలాగే ఫౌండేషన్ లో ఫౌండేషన్ ట్రస్టీగా పోటీ చేస్తున్నటువంటి శ్రీకాంత్ పోలవరపు గారు. ప్రేక్షకులందరికీ నమస్కారం అండి. మరొక ఫౌండేషన్ ట్రస్టీగా పోటీ చేస్తున్నటువంటి పురుషోత్తం చౌదరి గూడే గారు. ప్రేక్షకులు తానా సభ్యులు అందరికీ నమస్కారం. వివిధ కారణాల వల్ల ఇంకొంతమంది మా టీం సభ్యులు ఈరోజు ఈ కార్యక్రమానికి హాజరు అవలేకపోతున్నారు. వాళ్ళందరి తరఫున కూడా టీం నిరంజన్ తానా ఫర్ చేంజ్ మీ అందరికీ ధన్యవాదాలు తెలుపుకుంటూ ముందుగా ఈ యొక్క తానా ఫర్ చేంజ్ టీం నిరంజన్ రథ సారథి నిరంజన్ శృంగవరపు గారిని ఒకసారి మీ అందరికి పరిచయం చేస్తూ అలాగే వారిని మీతో వారి యొక్క అజెండాని మీతో పంచుకోవాలని కోరుకుంటున్నాను. నిరంజన్ గారు, నిరంజన్ శృంగవరపు గారు, మీరు మ్యూట్ లో ఉన్నారండి. యూఆర్ మ్యూటెడ్ ఐ బిలీవ్. ఇప్పుడు వినపడుతుందండి? ఇప్పుడు వినిపిస్తుందండి. అందరికి నమస్కారం అండి. నేను నిరంజన్ శృంగవరపు, మీ అందరికి పరిచయమైనటువంటి ప్రస్తుతం తానా ఫౌండేషన్ చైర్మన్ గా ఉన్నాను. అలాగే ఇప్పుడు రాబోయేటువంటి తానా ఎలక్షన్స్ లో ఎగ్జిక్యూటివ్ వైస్ ప్రెసిడెంట్ గా పోటీలో ఉన్నాను. నేను మరియు మన టీం సభ్యులందరుగా టీం నిరంజన్ అంటే ముఖ్యంగా మహిళలు, యువత, అనుభవజ్ఞులైన వారు నిరంతరం తానా కోసం పనిచేసేటువంటి అందరితో కలిసి ఏర్పడిన ఈ టీం నిరంజన్ మీ ముందుకి, మీ యొక్క అభిమానం సంపాదించడానికి మీ ముందుకు రావడం జరుగుతూ ఉంది. సో అందరూ అడుగుతూ ఉన్నారు, వాట్ ఈస్ ద తానా ఫర్ చేంజ్, ఏంటి తానా ఫర్ చేంజ్? ఆ తానా ఫర్ చేంజ్ సో పూర్తి పారదర్శకతతో అవినీతి అక్రమాలకి తావు లేకుండా తానా సేవయే తన సేవగా భావిస్తూ సో అమెరికాలో ఉన్న తెలుగు వారికి అండగా ఉంటూ సో తెలుగు రాష్ట్రాల్లోని పేదలను ఆదుకుంటూ ప్రతి తానా సభ్యుడు గర్వపడే విధంగా తానా యొక్క కీర్తి ప్రతిష్టల్ని మున్ముందు కూడా భావితరాల వారికి తీసుకెళ్లేటువంటి ఈ టీమే ఈ తానా ఫర్ చేంజ్. ఈ మా ప్రయత్నంలో భాగంగా గత 2.5 నెలలుగా ప్రతి సిటీకి రావడం జరిగింది. మీ అందరినీ నేను ప్రత్యక్షంగా కలుసుకోవడం జరిగింది. సో నేను తానాలో చేసినటువంటి సేవలు కావచ్చు, అలాగే వ్యక్తిగతంగా ఇచ్చిన విరాళాలు కావచ్చు, వీటిని అన్నిటినీ కూడా మీతో ప్రత్యక్షంగా పాల్పంచుకొని మీ అందరితో షేర్ చేసుకోవడం జరిగింది. వాటిని అన్నిటినీ నా వెబ్సైట్ www.tananiranjan.com లో మెన్షన్ చేయడం కూడా జరిగింది. సో ఈరోజు జరిగేటువంటి ఎలక్షన్స్ అనేది రియల్ గా ఇప్పుడున్న పరిస్థితుల్లో కొంత బాధాకరమే అయినప్పటికీ, ముందుగా మా టీం నిరంజన్ సభ్యులు అందరూ కూడా లాస్ట్ 10 డేస్ సెకండ్ వేవ్ స్టార్ట్ అయిన దగ్గర నుంచి కూడా ఎలక్షన్స్ ని పక్కన పెట్టి ఈ సర్వీసెస్ కార్యక్రమాలని ముందుండి నడుపుతున్నాం. సో మా ప్రెసిడెంట్ జైతాడూరి గారు కావచ్చు, ఈ టీం నిరంజన్ లో ఉన్న అందరూ కూడా, సో ఇప్పుడు ఇండియాకి కావలసినటువంటి ఆక్సిజన్ కాన్సన్ట్రేట్ పంపడంలో కావచ్చు, సో మెడికల్ హెల్ప్ కావచ్చు, వీటన్నిటిని కూడా విరాళాలు సేకరిస్తూ మేము ఎలక్షన్స్ ని కొంత టైం సమయం పక్కన పెట్టి కమ్యూనిటీలో ఈ రోజు ఏదైతే అవసరం ఉందో వాటి కోసం పనిచేస్తూ తప్పనిసరి పరిస్థితులలోనే, ఇప్పుడు ఆల్రెడీ ఎలక్షన్ కమిషన్ బ్యాలెట్స్ వేసింది కాబట్టి తప్పనిసరి పరిస్థితుల్లో మళ్ళీ మీ ముందుకి ఎలక్షన్స్ గురించి మాట్లాడడానికి రావడం జరిగింది. ఇది కొంత మీలాగే మాకు కూడా ఇబ్బందికరమైన సిచ్యువేషన్ అయినప్పటికీ తప్పదు కాబట్టి మీ యొక్క అమూల్యమైన అతి ముఖ్యమైన ఓటు నాతో పాటు మా టీం సభ్యులందరికీ కూడా వేసి అత్యధిక మెజారిటీతో గెలిపించాలని కోరుతున్నాను. ఎందుకు అడుగుతున్నానంటే ఈ టీం నిరంజన్లో ఉన్న సభ్యులు అందరూ కూడా తానా సేవయే తన సేవగా భావించి నిరంతరం మీతో మమేకమై అమెరికాలో ఉన్న తెలుగు వారి కోసం నిరంతరం పనిచేస్తున్నటువంటి వ్యక్తులు, అలాగే తానా గర్వపడేటువంటి ప్రోగ్రామ్స్ చేసిన వ్యక్తులు, అలాగే ఎటువంటి కష్టకాలంలో అయినా తానా కోసం ఫండ్ రైజ్ చేయగలిగిన వాళ్ళు, చేసిన ఎక్స్పీరియన్స్ ఉన్నవాళ్ళు వీళ్ళందరూ కూడా ఒక టీమ్ గా ఏర్పడి మీ దగ్గరకు వచ్చాం. ఒకసారి కంపేర్ చేయండి ప్రతి ప్రొఫైల్ ని, ప్రెసిడెంట్ గా
నాతో పాటు పోటీ పడుతున్న ఫెలో కంటెస్టెంట్స్ ని కంపేర్ చేయండి. అలాగే మా టీమ్ లో ఉన్న ఏ పొజిషన్ లో పోటీ చేస్తున్న ప్రతి ఒక్కళ్ళని కూడా వేరే పొజిషన్ తో కంపేర్ చేయండి. ఎవరు నిజమైన సేవకులు, ఎవరు ఎలక్షన్లు వచ్చినప్పుడు మాట్లాడడం మొదలు పెట్టారు, ఇక్కడ మేము ఏది సభ్యులని మాటలతో మాయ చేయటం కాకుండా మేము తానాలో ఇన్వాల్వ్ అయిన దగ్గర నుంచి కూడా ఏమి చేశామో స్పష్టంగా వచ్చిన ప్రతి సిటీలో కూడా స్పష్టంగా చెప్పడం జరిగింది. తానా ఫౌండేషన్ చైర్మన్ గా 3 ఇయర్స్ నేను తీసుకున్న టర్మ్ లో తీసుకున్న పొజిషన్స్, దాంట్లో 5 కేర్ అండ్ కోఆర్డినేటర్ గా కావచ్చు, మన ఊరి కోసం అంటూ కావచ్చు, క్యాన్సర్ క్యాంప్స్ కావచ్చు, కొత్త కొత్త ఇనిషియేటివ్స్ టేకప్ చేయటం కావచ్చు, ఒక క్రైసిస్ వచ్చినప్పుడు కమ్యూనిటీ లీడర్ గా స్టెప్ ఇన్ అయిన విధానం కావచ్చు, అలాగే తానా ఫౌండేషన్ చైర్మన్ గా టీముని నడిపినటువంటి తీరు కావచ్చు, వీటన్నిటి ద్వారా నేను తీసుకున్న ఏ పొజిషన్ లో అయినా కూడా 100కు 200% న్యాయం చేశాను. డెట్రాయిట్ కాన్ఫరెన్స్ ట్రెజరర్ గా పనిచేశాం, అప్పుడు కూడా లెక్కలు సబ్మిట్ చేయడంలో కావచ్చు, లేదు అంతకుముందు ఫౌండేషన్ ట్రస్టీగా ఉన్నప్పుడు, ఫౌండేషన్ ట్రెజరర్ గా ఉన్నప్పుడు, ఏ పొజిషన్ లో ఉన్నా కూడా ఆ పొజిషన్ లో ఉన్న పరిధి మేరకు కమ్యూనిటీలో ఎవాల్వ్ అయి పనిచేసినటువంటి చరిత్ర నాకుంది. అందుకని క్లియర్ గా చెప్పడం జరిగింది. అదే నా ఫెలో కంటెస్టెంట్స్ అడుగుతా ఉన్నాం, వాళ్ళు చెప్తా ఉన్నారు ప్రతి మీటింగ్ లో కూడా సో భవిష్యత్తు కోసం ప్రణాళికలు రచిస్తామని చెబుతున్నారు. సో నాకు ఆశ్చర్యం వేస్తుంది, 20 సంవత్సరాల నుంచి తానాలో ఉన్నానని ఒక పక్కన చెబుతూ ఇంకా భవిష్యత్తులో ప్రణాళికలు ఏంటో అని చెప్పి చెబుతున్నారు. ఇప్పుడు వరకు రచించిన ప్రణాళికలు ఏంటి, ఆరు భవిష్యత్తులో ఎటువంటి ప్రణాళికలు రచించబోతున్నారు, స్పష్టంగా కమ్యూనికేట్ చేయండి. రెండవది, నేను బిల్డింగ్ కమిటీ చైర్మన్ గా ఉన్నాను, కో చైర్మన్ గా ఉన్నాను, భవిష్యత్తులో బిల్డింగ్ కడతామని చెప్పి చెబుతున్నారు. నేను ఈ వేదిక ద్వారా మన ఎన్ఆర్ఐ స్ట్రీమ్ ప్రేక్షకులు కావచ్చు, తానా సభ్యులకు కావచ్చు, తెలుగు కమ్యూనిటీలో వాళ్ళకు కావచ్చు, స్పష్టంగా అడుగుతున్నాను సభ్యులారా ఆలోచించండి. ఎందుకంటానంటే ఈ 4 సంవత్సరాల్లో కనీసం మీటింగ్ కండక్ట్ చేయలేని మనిషి భవిష్యత్తులో బిల్డింగ్ కడతాను అని మీ ముందుకొచ్చి చెబుతున్నారు, ఆలోచించండి. అలాగే వాషింగ్టన్ డీసీ కాన్ఫరెన్స్ చైర్మన్ గా ఉన్నారు, ఇప్పటికి దాదాపు 21 నెలలైనాయి, లెక్కలు చెప్పడానికి ఇప్పటికి కూడా పూర్తి లెక్కలు చెప్పడానికి ముందుకు రావటం లేదు. అలాంటి ఫైనాన్షియల్ ట్రాన్స్పరెన్సీ మెయింటైన్ చేయలేకపోయారు. అలాంటి మనిషి ఫ్యూచర్ లో వచ్చేసి నేను భవిష్యత్తులో తానా కోసం నిబద్ధతతో పనిచేస్తామని చెబుతున్నారు. ఇంతకు ముందు తీసుకున్న ఏ పొజిషన్ లో అయినా కమ్యూనిటీకి ఉపయోగపడేటువంటి తానా ద్వారా కానీ పర్సనల్ గా కానీ చేసిన చరిత్ర ఎక్కడైనా ఉన్నదా, ఉంటే స్పష్టంగా చెప్పండి. సభ్యులని అడుగుతున్నాను, మీరు మాటలతో గారడీ చేయకుండా, మీకు లాంగ్వేజ్ తో కన్ఫ్యూజ్ చేయటం కాకుండా, నేను తానాలో ఈ కార్యక్రమాలు చేశాను, నా 20 ఇయర్ సర్వీస్ అని మీరు చెప్పే 20 ఇయర్ సర్వీస్ లోనే ఈ కార్యక్రమాలు ఇది చేశాను, దీని ద్వారా ఇండియాలో గాని ఇక్కడ గాని స్పష్టంగా ఈ రకమైనటువంటి చేంజెస్ తీసుకురాగలిగాను అనే కమ్యూనికేషన్ మీరు క్లియర్ గా సభ్యులకు చెప్పండి, చెప్పి కన్విన్స్ చేయండి, అప్పుడు ధైర్యంగా ఓటు అడగండి. ఇవి ఏవి చేయకుండా భవిష్యత్తులో చేస్తాను, భవిష్యత్తు ప్రణాళికలు రచిస్తాను అని సభ్యులని తానా సభ్యులని మాటలతో మాయ చెప్పడం మానుకొని మీరు చేసింది చెప్పండి అని నేను ఈ వేదిక ద్వారా స్పష్టంగా నా ఫెలో కంటెస్టెంట్స్ ని అడగడం జరుగుతూ ఉన్నది. సో ఆలోచించండి సభ్యులారా, ఇది నౌ ఆర్ నెవర్. ఎందుకంటున్నానంటే ఇది తానా భవిష్యత్తుని దిశ నిర్దేశం చేసేటువంటి ఎన్నికలు. ఎందుకంటే ఇప్పుడు తీసుకునేటువంటి మీ నిర్ణయం ద్వారానే మేము ఏదైతే చేంజ్ ని ఆశిస్తున్నామో, మీ విలువైన ఓటు ద్వారా ఆ చేంజ్ కి పునాదులు వేయగలిగినటువంటి సభ్యులు మీరు. మీరే ఆలోచించాలి, మీ మార్పు, మేము ఏది కోరుకున్న మార్పుని మీ ఓటు ద్వారా పనిచేసేటువంటి టీం సభ్యులు ఉన్నటువంటి డైవర్సిఫైడ్ టీం అయినటువంటి ఈ టీం నిరంజనికి ఓటు వేసి గెలిపించగలరని, అలాగే మేము ఎల్లప్పుడూ ఎలక్షన్స్ కి సంబంధం లేకుండా కమ్యూనిటీ సర్వీసెస్ కి కట్టుబడి ఉంటామని మరొకసారి తెలియజేసుకుంటూ సెలవు తీసుకున్నాను. థ్యాంక్ యూ. కుకట్ల గారు. థ్యాంక్ యూ నిరంజన్ గారు. మీరు నిజంగా ఎలక్షన్స్ అయినా కూడా ఇండియాలో కోవిడ్ పరిస్థితుల వల్ల మీరు
సహాయక చర్యలు కూడా చాలా చేపడుతున్నారని తెలిసింది. ధన్యవాదాలు అలాంటి చర్యలు తీసుకుంటున్నందుకు. ఇప్పుడు నెక్స్ట్ మన ట్రెజరర్ గా పోటీ చేస్తున్నటువంటి అశోక్ కొల్లా గారు. అందరికి నమస్కారం అండి. గత 12 సంవత్సరాలుగా తానాలో ఒక విద్యార్థిగా తానాలో అందుకొచ్చిన అవకాశాన్ని సద్వినియోగం చేసుకొని వివిధ పదవులు తానాలో సర్వ్ చేయటం నాకు వచ్చిన ఆపర్చునిటీని యూజ్ చేసుకొని ఇప్పుడు తానా ట్రెజరర్గా కంటెస్ట్ చేస్తున్నాను. సో తానా ట్రెజరర్గా నేను ఎలక్ట్ అయితే ప్రతి చోట ప్రతి వెళ్ళినటువంటి ప్రతి మీటింగ్లో కూడా చెప్పడం జరుగుతుంది. ఈరోజు కూడా ఫైనల్గా చెప్పదలుచుకుంది ఏంటంటే ఎవ్రీ క్వార్టర్లీ తానా పత్రికలో ఎవ్రీ క్వార్టర్లీ ఫైనాన్షియల్ రిపోర్ట్స్ పబ్లిష్ చేస్తానని ఈరోజు కూడా మీకు హామీ ఇవ్వటం జరుగుతుంది. అదేవిధంగా మీరు రేపు బ్యాలెట్స్ వచ్చిన తర్వాత మా టీం నిరంజన్ ప్యానల్లో ఉన్నటువంటి ప్రతి ఒక్క కంటెస్టెంట్ ప్రొఫైల్ చూసి అదర్ ప్యానల్స్లో ఉన్నటువంటి కంటెస్టెంట్స్తో కంపేర్ చేసుకొని మీరు ఓటు వేయాలని కూడా ఆలోచించండి అని కూడా కోరటం జరుగుతుంది. సో లాస్ట్గా నేను చెప్పదలుచుకుంది ఏంటంటే టీమ్ నిరంజన్ ఈస్ గోయింగ్ టు బి ద మోర్ హోప్ ఫర్ ద ఫ్యూచర్ ఆఫ్ ది ఆర్గనైజేషన్. థ్యాంక్ యూ. థ్యాంక్ యూ అశోక్ కొల్లా గారు. నిజంగా తానా సభ్యులందరూ కూడా ఎంతో ఆనందిస్తారు. నిజంగా ఇంకా చాలా మంది దాతలు ముందుకు వస్తారు ఆ ట్రాన్స్పరెన్సీ గనక మనం తానాలో తీసుకురాగలిగితే. నిజంగా రిపోర్ట్స్ గనక మనం పబ్లిష్ చేయగలిగితే ఆ అకౌంటబిలిటీ ట్రాన్స్ఫరబిలిటీ గనక ఉంటే తప్పకుండా ఇంకెంతో మంది దాతలు వస్తారు. చాలా మంది ఏంటంటే ఈ డబ్బులు ఎటో పోతాయిలనే అలాంటి భావంతో కొంతమంది దాతలు ఇచ్చే గుణం ఉన్నా కూడా ఇవ్వకుండా పోతున్నారు నిజంగానే. సో మీరు ఎన్నికై ఈ ట్రాన్స్పరెన్సీ తీసుకొచ్చి దాతల విరాళాలని ఇంకా డబుల్ చేసి తానా ద్వారా మరెన్నో సేవలు అందించాలని కోరుకుంటూ ఉన్నాం అశోక్ గారు. నెక్స్ట్ కంటెస్టెంట్ మాట్లాడబోయే ముందు మనకి టీమ్ నిరంజన్ కి ఎంతో మంది పెద్దల దగ్గర నుంచి అలాగే వివిధ ప్రాంతాల నుంచి తానా సభ్యుల దగ్గర నుంచి ఎంతో మద్దతు రావటం జరిగింది. అలాగే ఉయ్యూరు శ్రీనివాస్ గారిని ఒకసారి మనకి నవ్ ఆర్ నెవర్ అనే వీడియో ఒకసారి మన అందరూ మద్దతు తెలుపుతున్నటువంటి వీడియో ఒకసారి ప్లే చేయాల్సిందిగా కోరుచున్నాం. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. Services are more. This is Srikant Kolavarappu. Thana for women. And I support team. Manandar Kosme Thana. Accountability and transparency. Mark Ravansande. Services are more. We care, we serve. మార్పు కోసం మహిళలందరూ ముందుకు రా. ఐ సపోర్ట్ టీమ్ నిరంజన్. సర్వీస్ ఇస్ ద మోర్. సర్వీస్ ని గుర్తించండి. నిరంజన్. తానా ఫర్ చేంజ్. టీమ్ నిరంజన్. తానా ఫర్ చేంజ్. టీమ్ నిరంజన్. తానా ఫర్ చేంజ్. సపోర్ట్ టీమ్ నిరంజన్. రామకృష్ణ మేక. ఐ యామ్ విత్ తానా ఫర్ చేంజ్. సపోర్ట్ సతీష్ ప్రేమ. అశోక్ ఫర్ తానా. ఐ యామ్ విత్ టీమ్ నిరంజన్. భాష తానా ఫర్ చేంజ్. డోంట్ బి ఎ రబ్బర్ స్టాంప్. We are with Team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I am with Team Niranjan. I'm with Team Niranjan. More women, Tana for change. And I am part of this change. I will lead this change. Please be part of this change.
ఇప్పుడు నెక్స్ట్ కమ్యూనిటీ సర్వీసెస్ కోఆర్డినేటర్ గా పోటీ చేస్తున్నటువంటి రాజా కస్కుర్తి గారిని మాట్లాడవలసిందిగా కోరుచున్నాను. నమస్కారం అండి. ఉత్తర అమెరికా తెలుగు సంఘం తానా తెలుగు సభ్యులందరికీ కూడా నమస్కారము. నా పేరు రాజా కస్కుర్తి అండి. నేను కమ్యూనిటీ సర్వీస్ కోఆర్డినేటర్ గా పోటీ చేస్తున్నాను ఈ వచ్చే తానా ఎన్నికల్లో. ఇంతకు ముందు చేసిన కార్యక్రమాలు చెప్పుకుంటూ పోతే చాలా ఉన్నాయి. దాంట్లో కొన్ని మచ్చుకి కొన్ని ఎంత క్రియేటివ్ గా చేసామో చెప్తాను. ఒక బాలోత్సవం ప్రోగ్రాం గానీ, ఒక సమ్మర్ క్యాంప్స్ ప్రోగ్రామ్ గానీ, అట్లాగే పోచంపల్లి వేవర్స్ కి హెల్ప్ చేయడానికి మనం ఇంప్లిమెంట్ చేసిన ఫౌండేషన్ ద్వారా ఇంప్లిమెంట్ చేసిన ప్రాజెక్ట్ గానీ, అట్లాగే కోవిడ్ సమయంలో వేవర్స్ కి ఏ విధంగా హెల్ప్ చేయగలము అని ఒక క్రియేటివ్ గా వేవర్స్ టు ఉమెన్ డైరెక్ట్ ప్రోగ్రామ్ అని చెప్పి ఒక ప్రోగ్రామ్ చేశాము. ఈ కార్యక్రమాల వలన మనము తానా అనే సంస్థని, అట్లాగే తానా అనే సంస్థని మన తెలుగు వారికి ఎక్కడ ఉపయోగపడాలో అక్కడ ఉపయోగపడేటట్టు అన్ని కార్యక్రమాలు చేయగలిగాము. ఇవన్నీ కూడా ఒక తానా అనే సంస్థలో పనిచేయాలంటే, తానా అనే సంస్థలో మనకి సంఘసేవ చేయాలంటే కనుక ఒక ప్యాషన్ ఉండాలండి. ఆ ప్యాషన్ తో అట్లాగే మనకున్న క్రియేటివిటీ ఆ ప్యాషన్ ని కలగలిపి ఈ వినూత్నమైన ప్రోగ్రామ్స్ మనం ఇంప్లిమెంట్ చేయడం జరిగింది లాస్ట్ 2 ఇయర్స్ లో కూడా. ఇవన్నీ కూడా చెప్పుకుంటూ పోతే మనం మన టీమ్ లో కూడా అందరం కూడా ఇదే విధంగా అదే ప్యాషన్ తో అదే డెడికేషన్ తో పనిచేసే వాళ్ళు ఉన్నారు. టీం వర్క్ అనేది చాలా ఇంపార్టెంట్ అని నమ్మే వాళ్ళలో మనం నేను నాతో పాటు మన టీమ్ లో అందరూ కూడా ఉన్నారు. టీం వర్క్ అనేది లేకపోతే సమ్మర్ క్యాంప్స్ లాంటివి కానీ, బాలోత్సవం లాంటివి కానీ పెద్ద పెద్ద ప్రోగ్రామ్స్ చేసేవాళ్ళం కాదు. దట్స్ వాట్ మనం అందరం కూడా ఇంక్లూడ్ చేసుకుంటూ దేశంలో యునైటెడ్ స్టేట్స్ లో ఉన్న అన్ని రాష్ట్రాలు అన్ని రీజియన్స్ నుంచి వాలంటీర్స్ ని తీసుకొని చేసిన ప్రోగ్రామ్స్ ఇవి. బాలోత్సవం కానీ, సమ్మర్ క్యాంప్స్ కానీ, అట్లాగే వేవర్స్ టు ఉమెన్ ప్రోగ్రామ్ కానీ అండి. ఇవన్నీ చెప్పడం కన్నా ఇదే డెడికేషన్ తో ఇదే ప్యాషన్ తో ముందు ముందు కూడా మన తానా సభ్యులకి, తెలుగు సమాజానికి అమెరికాలో గాని మన ఈ 2 తెలుగు రాష్ట్రాల్లో కానీ అందరికీ ఉపయోగపడేది తానా అనే ప్లాట్ఫామ్, తానా అనే ఆర్గనైజేషన్. తెలుగు వారందరికీ ఎక్కడ ఎప్పుడు సహాయం కావాల్సిన ఆపద వచ్చినా, అట్లాగే వాళ్ళ ఇంప్రూవ్మెంట్ కానీ ఎప్పుడూ పనిచేస్తామని చెప్తున్నారండి. అదే విధంగా ప్లాన్ చేస్తున్నాము. నెక్స్ట్ 2 ఇయర్స్ లో కూడా మేము నెక్స్ట్ 2 ఇయర్స్ లో చేయాల్సిన ప్రోగ్రామ్స్ కూడా అన్ని మా మిషన్ స్టేట్మెంట్, మా యొక్క మేనిఫెస్టో లాగా తయారు చేసుకుని రిలీజ్ చేయడం జరిగింది. ఇవన్నీ గమనించి నాకు కమ్యూనిటీ సర్వీస్ కోఆర్డినేటర్ గా, అలాగే మా టీమ్ లో ఉన్న ప్రతి ఒక్కరికి కూడా అందరికీ ఓటేస్ గెలిపిస్తారని చెప్పి ప్రార్థిస్తున్నాను. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ రాజా గారు. నిజంగా కోవిడ్ సమయంలో నేతన్నలు ఎంతో కష్టపడి, వాళ్ళ ఎంతో శారీరక శ్రమ, చేతులు పోయేటట్టుగా అంత కష్టపడి చీరలు అలాంటివన్నీ నేసినప్పుడు, ఇలాంటి కోవిడ్ లాంటి సందర్భం వచ్చినప్పుడు అవి అమ్ముకోలేక, అవి అమ్ముకున్నప్పుడు వాళ్ళకి పాపం కనీసం బతుదిరువులాగా, అంటే తినటానికి కూడా ఉండకపోవచ్చు అని, అలాంటి దాన్ని తీసుకొని కోవిడ్ సందర్భంలో అలాంటి నేతన్నలకు డైరెక్ట్ గా వాళ్ళని, వాళ్ళ నేచిన చీరలు అలాంటివన్నీ అమ్మి పెట్టి వాళ్ళకి ఎంతో సహాయపడ్డారు. నిజంగా ఫౌండేషన్ చైర్మన్ గా మన నిరంజన్ శృంగవరపు గారు, అలాగే ప్రస్తుత ప్రెసిడెంట్ జయతాళ్ళూరి గారు, రాజా కస్కుర్తి గారు, అలాగే దీంట్లో ఇన్వాల్వ్ అయిన అందరికీ కూడా ప్రత్యేకమైన ధన్యవాదాలండి. నిజంగా తెలుగు వారి, తెలుగు ప్రజలందరి తరఫున, ముఖ్యంగా నేతన్నల తరఫున. సో నెక్స్ట్ మనకి కల్చరల్ యాక్టివిటీస్ కోఆర్డినేటర్ గా పోటీ చేస్తున్నటువంటి శిరీష గారు, శిరీష తునుకొంట్ల గారు. శిరీష గారు ఇప్పుడు ఎలక్షన్ లో చాలా డీప్ గా ఇన్వాల్వ్ అయ్యి పనిచేస్తూ కూడా, అంటే తను న్యూయార్క్ నుంచి, న్యూయార్క్ లోనే కాకుండా వివిధ దేశంలోని వివిధ ప్రాంతాల్లో ఎలక్షన్ క్యాంపెయినింగ్ లో పాల్గొంటూనే, అట్ ద సేమ్ టైం ఇండియా నుంచి చాలా మంది ఇప్పుడు ఈ కోవిడ్ సిచ్యువేషన్ వల్ల హాస్పిటల్ బెడ్స్ కావాలని, లేకపోతే ఆక్సిజన్ ఇవి కావాలనేసి, వెంటిలేటర్స్ కావాలని ఎన్నో రిక్వెస్ట్ రావటం అంటూ జరిగింది. నేను కూడా పర్సనల్ గా ఒక 3-4 రిక్వెస్ట్ లాస్ట్ 2 డేస్ లోనే తనతో కలిసి వర్క్ చేయడం జరిగింది. శిరీష గారు నిజంగా అభినందనీయం మీరు ఇంత హార్డ్ వర్క్ చేయటం అనేది. ఒక్కసారి మీరు తానా మెంబర్స్ కి మీరు ఏమని విజ్ఞప్తి చేసుకుంటారు, ఒకసారి మీ మాటల్లోనే విన్నాం. అందరికీ ముందుగా నమస్కారం అండి. నేను శిరీష తునుగుంట్ల, తానా ఉమెన్స్ కోఆర్డినేటర్ అండి. ఇప్పుడు తానా కల్చరల్ కోఆర్డినేటర్ గా కంటెస్ట్ చేస్తున్నాను. ముందుగా అందరికీ నేను చెప్పేది ఏంటంటే, కోవిడ్ పాండమిక్ విస్తృతంగా ఉంది, అందరికీ తెలిసిందే. మీ ఫ్యామిలీస్ అందరినీ జాగ్రత్తగా ఇంట్లో ఉండి
కోవిడ్ సూచనలు పాటించవలసింది అని చెప్పాలండి. ఎందుకంటే చాలా పాండమిక్ చాలా దారుణంగా ఉంది, ఇండియాలో సిచ్యువేషన్స్ బెడ్స్ దొరకట్లేదు. అలాగే ఎలక్షన్స్ గురించి మాట్లాడాలంటే మా టీం నిరంజన్ వాళ్ళందరికీ ఒక ట్రాక్ రికార్డ్ ఉందండి, మాకు సర్వీస్ చేసిన హిస్టరీ ఉంది, మా ప్రొఫైల్స్ అన్నీ చూసి మేము చేసిన సర్వీసెస్ అన్నీ చూడండి. మా టీంలో అందరం ఎంత డెడికేటెడ్గా పనిచేసామన్నది మీరు మా ప్రొఫైల్స్ చూస్తే తెలుస్తుంది. వీఆర్ ఆల్ కంపీటింగ్ అండ్ డెడికేటింగ్ టు సర్వీస్. ఈ ఇంత ఎలక్షన్స్లో ఇంత పనిలో ఉండి కూడా మా వాళ్ళందరూ ఎలా సర్వీస్ చేయాలి, కోవిడ్ పాండమిక్లో ఎలా చేయాలని ఆంధ్ర తెలంగాణలో పేషెంట్స్ అందరికీ ఎవరైతే మమ్మల్ని రీచ్ అవుతున్నారో వాళ్ళందరికీ హెల్ప్ చేస్తున్నాము. తానాలో పొజిషన్స్ తీసుకొని కమ్యూనిటీ సర్వీస్ చేయాలనే తపన మాకెంతో ఉంది, అంతే మంచి సర్వీస్ చేసే వాళ్ళని ఎన్నుకోవాలనే తపన కూడా మీ అందరికీ ఉందని అనుకుంటున్నాను. తప్పకుండా మీరు అందరూ చూసి మా టీం అందరికీ తప్పకుండా ఓటు వేయాలండి. తానా కల్చరల్ కోఆర్డినేటర్గా నేను ఒకవేళ అంటే గెలిస్తే డెఫినెట్లీ మాకు ఒక మిజన్ అండ్ విజన్ ఉంది, అదన్నీ అమలు చేయడానికి డెఫినెట్గా మన తెలుగు భాష సంస్కృతుల్ని ప్రొటెక్ట్, ప్రమోట్ అండ్ ప్రిజర్వ్ చేసి మన నెక్స్ట్ జనరేషన్స్కి ఎలా అందివ్వాలి, కళలని సంస్కృతుల్ని ఎలా కాపాడుకోవాలి, వాటిని ఎలా ప్రచారం చేయాలి అనే అంశం పైన నేను తప్పకుండా కృషి చేస్తాను. అలాగే నాకు ముందుగా ఇప్పుడు ఉమెన్స్ కోఆర్డినేటర్గా పనిచేస్తున్నప్పుడు చాలా కార్యక్రమాలు, సాంస్కృతిక కార్యక్రమాలు చేసిన అనుభవం కూడా ఉంది. అదే అనుభవంతో మనం వాళ్ళందరికీ తెలుగు భాష సంస్కృతుల్ని కాపాడుకోవడంలో నా వంతు కృషి నేను తప్పకుండా మా టీం అందరితో కలిపి చేస్తానండి. మీరు అందరూ తప్పకుండా టీం నిరంజన్ ఓటు వేసి గెలిపిస్తారని కోరుకుంటున్నాను. ధన్యవాదాలు. థ్యాంక్ యూ శిరీష గారు. అలాగే మరో మహిళా శక్తి షికాగో నుంచి, తను ఎన్నో అక్కడ లోకల్ గా ఉన్నటువంటి తెలుగు ప్రెసిడెంట్ గా చేసినారు, కోఆర్డినేటర్ గా పనిచేస్తున్నారు, రీసెంట్ గా విమెన్ ఆఫ్ ద డెకేడ్ అవార్డు కూడా అందుకోవడం అంటూ జరిగింది. ప్రస్తుతం మన తానాలో ఉమెన్ సర్వీసెస్ కోఆర్డినేటర్ గా పోటీ చేస్తున్నటువంటి ఉమా కటికి గారిని మాట్లాడవలసిందిగా కోరుచున్నాను. మీరు మ్యూట్ లో ఉన్నారండి ఉమా గారు. ఇప్పుడు మాట్లాడండి. ముందుగా అందరికీ నమస్కారం అండి. నా పేరు ఉమా కట్టికి, నేను థానాలో ఉమెన్ సర్వీసెస్ కోఆర్డినేటర్ పొజిషన్కి కంటెస్ట్ చేస్తున్నానండి. నేను షికాగోలో ఉంటాను. గత పది సంవత్సరాల నుండి లోకల్గా కమ్యూనిటీ సర్వీస్ అయితేనేమి మిగతా బీఓడి గారు ఆర్గనైజేషన్లో ఒక ఆర్గనైజేషన్ ప్రెసిడెంట్గా కూడా చేయటం జరిగింది. థానాలో కూడా వేరియస్ రోల్స్ చేయటం జరిగిందండి. ఇప్పుడు ప్రస్తుతం నేను థానా మిడ్ వెస్ట్ ఉమెన్స్ ఫోరం చైర్గా ఉన్నాను. కోవిడ్ టైం లాస్ట్ ఇయర్ నేను మా అన్నదానాలు చేయటం, మళ్ళా మాస్క్ డిస్ట్రిబ్యూషన్, ఫుడ్ డిస్ట్రిబ్యూషను, ఫిమేల్ హైజీన్ ప్రొడక్ట్స్ డిస్ట్రిబ్యూషన్ అవన్నీ చేయటం జరిగిందండి. ఈ ఉమెన్ సర్వీసెస్ కోఆర్డినేటర్ పొజిషన్కి ఉన్న బాధ్యతలతో పాటు నాకు కొన్ని ఒక మోటో ఉందండి, ఎంపవర్, ఎంకరేజ్ అండ్ ఎడ్యుకేట్. ఎడ్యుకేట్ అంటే నెక్స్ట్ జనరేషన్ కిడ్స్కి మన సాంప్రదాయాల పట్టాను యోగ పట్ల మరియు యోగా ధ్యానం వాటి వంటి అవగాహన కల్పించాలని నేను, తర్వాత ఎంపవర్ చేయటం అంటే తెలుగు మాట్లాడే ఆడపడుచులందరికీ తానా తరపు నుండి ఏ విషయంలో అయినా సరే, బిజినెస్లో కానీ జాబ్ విషయంలో కానీ ఏ విషయంలో అయినా ఏమైనా సమస్య వస్తే హెల్ప్ చేయాలని నేను ఎంకరేజ్ చేయాలని, ఉమెన్ని బిజినెస్ ఓనర్స్ గాను తర్వాత లోకల్ లీడర్స్ గాను ఎంకరేజ్ చేయాలన్నది నా ఆశయం అండి. మీ అందరికీ తెలుసు ఉత్తర అమెరికాలో తెలుగువారి గుండె చప్పుడు తానా. తానాలో 50% ఉమెన్ ఉన్నారండి, సభ్యులుగా 50% ఉమెన్ ఉన్నారు. నేను తానాలో మహిళల ఇన్వాల్వ్మెంట్ ఎక్కువ ప్రోత్సహించాలన్నది నా ముఖ్య ఉద్దేశం అండి. తీసుకుని ఈ విధంగా చేసి తానా మహిళా విభాగాన్ని మహిళా అభివృద్ధి వేదికగా చేయాలన్నది నా ఆశయం అండి. ఈ దీని గురించి నేను వర్క్షాప్స్, హెల్త్ క్యాంప్స్ ఫర్ ఆల్ ఉమెన్ ఆఫ్ ఆల్ ఏజెస్కి కండక్ట్ చేయాలని కూడా నేను అనుకుంటున్నానండి. సో ఇన్ని ఇవన్నీ చేయాలంటే మీరు నన్ను మరియు మా టీం నిరంజన్ల బృందంలో ఉన్న ప్రతి ఒక్క సభ్యుడు అందరూ, దే ఆర్ ఆల్ ప్రూవెన్ రికార్డ్స్ ఉందండి అందరికీను, ప్లీజ్ డూ ఎలెక్టర్స్ ఫర్ ఎలెక్ట్ టీమ్ నిరంజన్ అండి. మీకు ఇంకా నా గురించి తెలుసుకోవాలి అనుకుంటే uma4thana.com నా వెబ్సైట్ అండి, ప్లీజ్ విజిట్ దట్ వెబ్సైట్ అండి. థ్యాంక్ యూ వెరీ మచ్ అండి.
ఉమా గారు ధన్యవాదాలు. నిజంగా మీలాంటి వారు తానాకి తానా ఉమెన్ సర్వీసెస్ కోఆర్డినేటర్ ఎన్నికైతే తప్పకుండా ఉమెన్ ఇన్వాల్వ్మెంట్ నిజంగా చేయగలరనే నమ్మకం మా అందరికీ ఉంది. అలాగే తానా సభ్యులందరూ కూడా నమ్మి మీకు ఓటు వేసి మిమ్మల్ని ఘన విజయంతో సత్కరిస్తారని కోరుకుంటూ ఉన్నాము. అలాగే నెక్స్ట్ తానా ఫర్ చేంజ్ లో వన్ ఆఫ్ ద ముఖ్యమైన చేంజ్ ఏంటంటే తానాని ఓన్లీ మన ఇండియా నుంచి వచ్చిన వాళ్లే కాదు, ఇక్కడ పుట్టి పెరిగిన లేకపోతే ఇక్కడ చదువుకుంటున్నా ఇక్కడ చదువుకున్న జనరేషన్కి కూడా దాన్ని తీసుకెళ్ళాలి, అంటే నెక్స్ట్ జనరేషన్కి తీసుకెళ్ళాలి, వాళ్ళని కూడా ఇన్వాల్వ్ చేయాలి తానాలో, అలాగే తానా చేసే సేవలో అనేసి భాగంగా మన టీం నిరంజన్ ఒక యువకుడిని స్పోర్ట్స్ కోఆర్డినేటర్గా నిలబెట్టడం జరిగింది. అంటే జస్ట్ యువకుడు అనే కాదు, తనకి స్పోర్ట్స్తో చాలా అనుబంధం ఉంది. తను ఒక యూనివర్సిటీ లెవెల్లో ఫుట్బాల్ ఆడటం కూడా జరిగిందనమాట. అలాంటి శశాంక్ యార్లగడ్డ గారిని ఒక్కసారి మాట్లాడవలసిందిగా కోరుతున్నాం. హలో, అందరికీ నమస్కారం. నా పేరు శశాంక్ యార్లగడ్డ, నా మిస్సిపిలో ఉంటాను. ఇప్పుడు ప్రెసెంట్లీ ఇప్పటి వరకు నేను తానా యూత్ కోచర్గా పనిచేశాను. డ్యూరింగ్ దట్ మై టెన్యూర్ డన్ కండక్టెడ్ మల్టిపుల్ తానా ప్రోగ్రామ్స్, మన బ్యాక్ ప్యాక్ డ్రైవ్స్ కానీ, ఫుడ్ డ్రైవ్స్ కానీ, అలాగే ఈ కోవిడ్ టైంలో మ్యాస్ పంపిణీలని ఇక్కడ యుఎస్లో అలాగే ఇండియాలో, మరియు అలాగే ఫ్రంట్ లైన్ వర్కర్స్కి అప్రిసియేషన్ ప్రోగ్రామ్ కింద వీ హావ్ డన్ మల్టిపుల్ ప్రోగ్రామ్స్ హియర్ మిస్సిసిపి. సో కరెంట్లీ ఇప్పుడు మనం వచ్చే అప్కమింగ్ ఎలక్షన్స్లో తానా స్పోర్ట్స్ కోఆర్డినేటర్గా కంటెస్ట్ చేస్తానండి. సో కంటెస్టింగ్ ఫర్ తానా స్పోర్ట్స్ కోఆర్డినేటర్, దానికి వై ఐ షుడ్ బి ఎలెక్టెడ్, వై ఐ ఫీల్ దట్ ఐ హావ్ బీన్ టైలర్ మేడ్ ఫర్ దట్ పొజిషన్. నెంబర్ వన్, నేను పెరిగిందంతా ఇక్కడ చిన్నప్పటి నుంచి, ఐ గ్రూ అప్ ఇన్ షికాగో, వెంట్ టు మై ప్రీ స్కూల్, మిడిల్ స్కూల్ అండ్ ఫర్ కాలేజ్ నేను మిస్సిపి వచ్చాను అనమాట. సో ఈ టైంలో ఐ హావ్ బీన్ వెరీ క్లోజ్ అండ్ విల్ బి వెరీ ఇన్వాల్వ్డ్ ఇన్ స్పోర్ట్స్. మన హై స్కూల్ నుంచే నాకు అమెరికన్ ఫుట్బాల్ ఆడటం బాగా అలవాటైంది. సో ఐ ప్లేడ్ ఆల్ 4 years ఇన్ హై స్కూల్. దాని తర్వాత ఐ వాజ్ సెలెక్టెడ్ యాజ్ ఎ స్కాలర్ యాథ్లీట్ టు ప్లే ఇన్ కాలేజ్. సో అలా నేను జాక్సన్కి వచ్చి జాక్సన్ స్టేట్ యూనివర్సిటీలో మిడిల్ లైన్ బ్యాకర్గా అక్కడ యూనివర్సిటీ ఫుట్బాల్ టీం ఆడానండి. దట్ ఈస్ వన్ ఆఫ్ మై రీజన్స్ వై ఐ ఫీల్ లైక్ ఈ పొజిషన్కి నేను ఎంత కలెక్ట్ అవ్వాలనేది. దాని తర్వాత నెక్స్ట్ మెయిన్ థింగ్ ఏంటంటే తానాలోకి హ్యూజ్ వాయిడ్. హై స్కూల్ నుంచి అలాగే అంటూ యూ గెట్ యువర్ 30s, దేర్ ఇస్ అ హ్యూజ్ వాయిడ్ అండి. సో టు ఫిల్ దిస్ గ్యాప్, ఈ గ్యాప్ ఫిల్ చేయాలి అని చెప్పి వీ బిలీవ్ అండ్ ఐ స్ట్రాంగ్లీ బిలీవ్ దట్ స్పోర్ట్స్ ఈజ్ అ గుడ్ ప్లాట్ఫామ్. మళ్ళీ మన యూత్ని మన తానా అనే ఆర్గనైజేషన్లోకి, మన ఫ్యామిలీలోకి బ్రింగ్ బ్యాక్ తీసుకురావడానికి దిస్ ఈస్ ఎ పర్ఫెక్ట్ ప్లాట్ఫామ్. అలాగే ఇప్పుడున్న స్పోర్ట్, ఇప్పుడున్న పొజిషన్లో ఇప్పుడు వరకు అందరూ క్రికెట్ అండ్ బ్యాడ్మింటన్ ఇస్ ద మెయిన్ స్పోర్ట్, కాకపోతే ఇప్పుడు ఏమనుకుంటున్నాం అంటే ఆ పొజిషన్ని, దానికి ఉన్న రెస్పాన్సిబిలిటీస్ని కొద్దిగా రీజ్యునేట్ చేసి, ఆ రీజ్యునేట్ చేయడం వల్ల వీ కెన్ అట్రాక్ట్ యంగర్ క్రూ, ఇక్కడ పెరిగిన వాళ్ళు కానీ, ఇక్కడ పుట్టి పెరిగిన వాళ్ళు కానీ, లేదంటే ఇండియా నుంచి మైగ్రేట్ వచ్చిన యంగర్ జనరేషన్ కూడా మన తానాలోకి అట్రాక్ట్ చేసుకోవడానికి ఇది వన్ ఆఫ్ ద బెస్ట్ ప్లాట్ఫామ్స్. అండ్ నెంబర్ 3, వీ వాంట్ తానా యూత్ కన్వెన్షన్ అనేది, స్మాల్ స్కేల్ కన్వెన్షన్ అనేది ఇంట్రడ్యూస్ చేయాలని చెప్పి దట్ హ్యాస్ బీన్ వన్ ఆఫ్ మై డ్రీమ్. అలాగే మై ఎంటైర్ ప్యానల్ ఇస్ బిహైండ్ మీ ఆన్ దట్ ప్రాజెక్ట్. సో తానా యూత్ కన్వెన్షన్ అనేది ఏంటంటే ఎవ్రీ 2 years మనకి తానా కన్వెన్షన్ జరుగుతుంది. అలాగే కొత్తగా తానా యూత్ కన్వెన్షన్ అని చెప్పి, సో వీ కెన్ యూజ్ దిస్ ప్లాట్ఫామ్, మన ఇంట్లో మన ఇక్కడ పెరిగిన పిల్లలు కానీ, ఇండియా నుంచి వచ్చిన మైగ్రేట్ పిల్లలు కానీ, సో వీ కెన్ యూజ్ అ ప్లాట్ఫామ్ టు అట్రాక్ట్ ద యంగర్ జనరేషన్ బ్యాక్ టు తానా. ఎందుకంటే ఇప్పుడు వరకు తానా చూసుకుంటే ఇట్స్ 44 years ప్లస్, ఆల్మోస్ట్ మన ఫోర్ ఫాదర్స్ దగ్గర నుంచి తానా రన్ అవుతానే ఉంది. కానీ ఇప్పటి నుంచి తానా పాజిటివ్ డైరెక్షన్లో ఫ్యూచర్లోకి వెళ్ళాలంటే ద యూత్ హ్యాస్ టు గెట్ మోర్ ఇన్వాల్వ్డ్. యూత్ అనేసేపటికి ఇండియా నుంచి మైగ్రేట్ అయి వచ్చిన యూత్తో పాటు ఇక్కడ పుట్టి పెరిగిన యూత్ కూడా ఇన్వాల్వ్ అవుతాయి. ఎందుకంటే 44 years, ఇట్స్ ఆల్మోస్ట్ 4 decades, ఇక్కడ పుట్టి పెరిగిన వాళ్ళు కూడా ఇన్వాల్వ్ అయ్యి దే హ్యావ్ టు వర్క్ హ్యాండ్ ఇన్ హ్యాండ్. అలా వర్క్ చేసుకుంటూ ఈ తానా అనే ఫ్యామిలీ ఆర్గనైజేషన్ని వీ కెన్ టేక్ ఇట్ ఫార్వర్డ్ ఇన్ టు ద ఫ్యూచర్.
And with that, I request your vote to support me and my entire panel. ఎందుకంటే ఈ ప్యానెల్లో చూసుకుంటే నేను ఒక్కడిని గెలవటమో లేదా ఇంకో క్యాండిడేట్ గెలవటం కాదు. ఈ మార్పు, ఈ చేంజ్ అనేది మా ప్యానెల్లో ప్రతి మెంబర్ చెప్తున్నట్టు, ఈ చేంజ్ జరగాలన్నా తానాకి మంచి బ్రైట్నెస్, ఒక ఫ్యూచర్, ఒక పాజిటివ్ డైరెక్షన్లో వెళ్ళాలంటే ఎంటైర్ ప్యానెల్, ఈ ప్యానెల్ మొత్తము ఎలెక్ట్ అయ్యి ఆర్గనైజేషన్లో వర్క్ చేయగలిగితే దిస్ ఇస్ ద ఫస్ట్ స్టెప్ ఆఫ్ బెటర్ తానా. దిస్ ఇస్ ద ఫస్ట్ స్టెప్ to rename our Tana and make it a family organization. Thank you. Thank you, Shashank. So, Tana ante Tana prastuta president J. Thaluri garu basically ee Tana for change lo bhagangane ila youth ni promote cheyadamto paatu youth kavalsina programs kuda konni take up cheyadam antu jarigindi. Vaatillo konni శశాంక్ గారు మెన్షన్ చేయడం జరిగింది. అది సమ్మర్ క్యాంప్ శశాంక్ గారు అలాగే మన రాజా కస్కుర్తి గారు మెన్షన్ చేయడం జరిగింది. ఒకటి సమ్మర్ క్యాంప్ అనేది అంటే ఇక్కడ ఉండే పిల్లలకి, మన పిల్లలకి సమ్మర్ క్యాంప్స్ కండక్ట్ చేయడం. అలాగే మరొకటి ఏంటంటే ప్రతి ఒక్క విద్యార్థి కూడా కంపల్సరీ ఎస్ఏటీ కానీ ఏసీటీ కానీ ఎగ్జామ్ రాసి యూనివర్సిటీకి అప్లై చేసుకోవాల్సిన అవసరం అంటూ ఉంటుందన్నమాట. సో ఒక యూత్ని ఇన్వాల్వ్ చేయాలంటే వాళ్ళకి అవసరమైన కొన్ని యాక్టివిటీస్ కూడా తీసుకోవాలి కాబట్టి సో ఆ ఎస్ఏటీ ఏసీటీ ప్రోగ్రామ్ ఒకటి కూడా స్థానాత్రు ప్రొవైడ్ చేయాలనేసి ఆ ప్రోగ్రామ్ కూడా డిజైన్ చేయటం అంటూ స్టార్ట్ చేశారు. సో ఈ టీమ్ నిరంజన్ తప్పకుండా దాన్ని ఇంకొంచెం ముందుకు తీసుకెళ్ళి రాబోయే రోజుల్లో మన తానా సభ్యులందరికీ వాళ్ళ పిల్లలకి ముఖ్యంగా ఈ ఎస్ఏటీ ఏసీటీ కోచింగ్తో పాటు కెరీర్ గైడెన్స్ అంటే ఏ ఏ కోర్సులు తీసుకోవాలి, ఏ ఏ యూనివర్సిటీస్ జాయిన్ కావాలి అలాంటి హెల్ప్ కూడా చేయటానికి ముందుంటుందని కూడా తెలియజేసుకుంటూ ఉన్నాము. విత్ దాట్ సో మా ఎగ్జిక్యూటివ్ కమిటీలో ఉన్న మెంబర్స్ అందరూ కూడా వాళ్ళ భావాలు పంచుకోవడం జరిగింది. ఇప్పుడు నెక్స్ట్ ఫౌండేషన్ ట్రస్టీస్ అన్నమాట. అంటే ఫౌండేషన్ ట్రస్టీస్గా మొత్తం 5 పొజిషన్స్ ఉన్నాయండి. సో మా టీమ్ నిరంజన్ తరపు నుంచి శ్రీకాంత్ పోలవరపు గారు, అలాగే శ్రీనివాస్ ఓరుగంటి గారు, పురుషోత్తం చౌదరి గూడే గారు, అలాగే కిరణ్ గోగినేని గారు మరియు వినయ్ మద్దినేని గారు పోటీ చేస్తూ ఉన్నారు. సో మీరు వీళ్ళ 5 ఓటు వేసి గెలిపించాలి. సో ముందుగా మన టీమ్ స్క్వేర్లో అనేక సంవత్సరాల నుంచి సేవలు అందిస్తూ సుపరిచితుడైనటువంటి మన శ్రీకాంత్ పోలవరపు గారిని మాట్లాడవలసిందిగా కోరుచున్నాను. ఎన్ఆర్ఐ స్ట్రీమ్ ప్రేక్షకులకి అలానే తానా సభ్యులకి అందరికీ నమస్కారం అండి. థ్యాంక్స్ ఫర్ గివింగ్ దిస్ ఆపర్చునిటీ. బేసికల్గా నేను 2005 నుంచి తానాలో యాక్టివ్గా వాలంటీర్గా వర్క్ చేస్తున్నాను అండి. దాని తర్వాత తానా టీమ్ స్క్వేర్లో చైర్గా వర్క్ చేశాను, కోచైర్గా వర్క్ చేశాను. దాని తర్వాత టెక్సస్ DFW రీజియన్కి నేను రీజనల్ రిప్రజెంటేటివ్గా వర్క్ చేశాను. అలాగే ప్రస్తుతం తానా ఫౌండేషన్ ట్రస్టీగా ఉన్నాను. ప్రస్తుతం నా పదవీ కాలం అయిపోతున్న సందర్భంగా నేను 2021-2025 గాను పోటీ చేస్తున్నాను. సో మా టీం ను చూసుకున్నట్టయితే మీరు తానా ఫౌండేషన్ లో ఎగ్జిస్టింగ్ యాక్టివిటీస్ చేస్తున్నాను, అలానే టీమ్ స్క్వేర్ కూడా కంటిన్యూస్ గా సపోర్ట్ చేస్తున్నాను. కరెంట్లీ ఇప్పుడు ఫౌండేషన్ లో కరెంట్లీ నేను క్యాన్సర్ క్యాంప్ కోఆర్డినేటర్ గా వర్క్ చేస్తున్నాను. కరెంట్లీ ఫౌండేషన్ లో చాలా ప్రోగ్రామ్స్ జరుగుతున్నాయండి నిరంజన్ గారి చైర్మన్ గా ఉన్న ఆధ్వర్యంలో. సో మెనీ ప్రోగ్రామ్స్ లైక్ నిరంజన్ గారు ఆదరణ అని, చేయూత్ అని, ఇలా కొత్త కొత్త ప్రోగ్రామ్స్, ఇండియాలో స్కాలర్షిప్ ఇవ్వడం కానీ, లేకపోతే పేద విద్యార్థులకు హెల్ప్ చేయడం కానీ, లేకపోతే ట్రైసైకిల్స్ పంపిణీ కానీ, లేదా వేరియస్ కార్యక్రమాలు చేస్తున్నారు ఇండియాలో. అలానే ఫ్యూచర్లో కూడా మేమందరం కలిసి ఫ్యూచర్లో కూడా న్యూ గోల్స్ అండ్ న్యూ ప్రోగ్రామ్స్ డిజైన్ చేస్తున్నాము. సో మీరందరూ మా టీంను చెక్ చేసినట్టయితే మా టీంలో అందరూ ఎగ్జిస్టింగ్ తానాలో సర్వీస్ చేస్తున్న వాళ్ళే, అందరూ చాలా డెడికేటెడ్గా వర్క్ చేస్తున్నారు. సో మీరందరూ మా టీమ్ నిరంజన్కి ఓటు వేసి గెలిపిస్తామని కోరుతున్నాను. థ్యాంక్ యూ. ధన్యవాదాలు శ్రీకాంత్ గారు. తప్పకుండా మీరు చేసిన సేవకు ప్రతిఫలంగా తానా సభ్యులు ప్రతి ఒక్కరు కూడా మీకు ఓటు వేసి ఘన విజయాన్ని అందిస్తారని కోరుకుంటున్నాము, మీతో పాటు మీ టీం కూడా. నెక్స్ట్ మరొక ఫౌండేషన్ ట్రస్టీగా పోటీ చేస్తున్నటువంటి న్యూజెర్సీలో దాదాపుగా 15 సంవత్సరాల నుంచి తానాకి సేవలు అందిస్తున్నటువంటి
మన శ్రీనివాస్ ఓరుగంటి గారిని మాట్లాడవలసిందిగా కోరుచున్నాను. మ్యూట్ లో ఉన్నారు శ్రీనివాస్. మీరు సారీ అండి. అందరికి నమస్కారం అండి. తానా సభ్యులకి, ఎన్ఆర్ఎస్ టీమ్ ఎక్సెస్లు అందరికి కూడా నమస్కారము. నా పేరు శ్రీనివాస్ ఓరుగంటి అండి. నేను న్యూజెర్సీలో ఉంటున్నాను. లాస్ట్ 10 ఇయర్స్ నుంచి కూడా తానాలో యాక్టివ్గా వాలంటీర్గా నాకు సేవ డిఫరెంట్ సేవా కార్యక్రమాలు చేయడం జరిగింది. ఇక్కడ కానీ ఇండియాలో కానీ ఇక్కడ తానా ఫర్ చేంజ్ అనేది ఒక మన తానాలో మన ఇంటిని చక్కగా పెట్టుకోవడం కోసము తానా చేంజ్ కాన్సెప్ట్ ద్వారా చాలా చేంజెస్ తీసుకురావాలి. తానా ఒక ఉన్నతస్థానం తీసుకెళ్ళాలి. ఇంకా ఉన్నదే కాకుండా నెక్స్ట్ లెవెల్ తీసుకెళ్ళాలి. నెక్స్ట్ లెవెల్ జనరేషన్ పీపుల్ ఇన్వాల్వ్ అవ్వాలి. రైట్ డైరెక్షన్ వెళ్ళాలనే కాన్సెప్ట్తో చాలామంది ఇప్పుడు అనుభవం ఉన్న వాళ్ళ రకరకాల రాష్ట్రాల నుంచి కానీ మన తానా సభ్యులందరూ కూడా ఈ తానాలో యాక్టివ్ ఉన్న వివిధ పదవులతో ఉన్న యాక్టివ్ ఉన్న మంచి వాళ్ళందరినీ ఎన్నిక చేసి తానా టీమ్ చేంజ్ అనే కాన్సెప్ట్ ద్వారా ముందుకొచ్చిందండి. సో నేను ఒకటి చెప్పగలుగుతున్నానండి, ఏదో మాకు ఓటేమని కానీ మా మార్పు కోసం అని అంటలేదు. ఒక మంచి మార్పు తీసుకురావాలి. తానా ఇంటిని చక్క పెట్టాలి. తానాను ఒక ఉన్న స్థానం తీసుకెళ్ళాలి. తానా నలుగురికి ఒక మంచి మార్గంలోకి హెల్ప్ చేయడానికి ఉపయోగపడాలనే ఒక కాన్సెప్ట్ ద్వారా చెప్పినప్పుడు మీ అందరం ఇంట్రెస్ట్ ఉండి ముందుకు రావడము, మా ఒక టైం కూడా మేము పెట్టడానికి ముందుకు రావడము. ఎందుకంటే లాస్ట్ 10 ఇయర్స్ నుంచి ఉన్నాము. ఇంకా ఎక్కువ టైం పెట్టి ఇంకా ఎక్కువ సేవా కార్యక్రమాలు చేయాలనే కాన్సెప్ట్ ముందుకు వస్తున్నామండి. మా సభ్యులందరూ చూడండి, అందరికీ క్లీన్ రికార్డ్స్ ఉన్నాయి. నేను చెప్పగలను ధైర్యంగా. సో ఎవరికి ఎటువంటిది ఏమీ లేదు. సో మీరందరూ కూడా ఈ మార్పుని మీరు కోరుకుంటున్నాను ఆశిస్తూ మన టీ సభ్యులందరూ కూడా ఓటేసి గెలిపిస్తారు ఆశిస్తూ చాలా తీసుకుంటాను. ధన్యవాదాలు శ్రీనివాస్ ఓరుగంటి గారు. థ్యాంక్ యూ అండి. శ్రీనివాస్ గారు కొన్ని విభిన్నమైన చారిటీ యాక్టివిటీస్ చేస్తుంటారు. అంటే ముఖ్యంగా తనకి ఆధ్యాత్మికత ఎక్కువ. సో అందువల్ల టెంపుల్స్ ఇలాంటివన్నీ ఎక్కువ ప్రమోట్ చేస్తూ ఉంటారు. అలాంటి వాటికి సేవలు ఎక్కువ చేస్తూ ఉంటారు. సో అలాగే మిగతా సభ్యులు మాట్లాడబోయే ముందు మనకి తానా బ్యాలెట్స్ మొన్న ఫ్రైడే మెయిల్ అయినాయండి. సో అవి రేపు ట్యూస్డే కానీ లేకపోతే వెన్స్డే కానీ వచ్చే అవకాశం ఉంది. ప్రతి ఒక్కరూ కూడా మీ మెయిల్ బాక్స్ చెక్ చేసుకొని బ్యాలెట్స్ రాగానే మా టీం నిరంజన్ సభ్యులందరికీ ఓటు వేసి వాటిని తిరిగి మళ్ళా పోస్ట్ బాక్స్లో వేయవలసిందిగా కోరుచున్నాం అన్నమాట. మీ ఓటు ఉపయోగించుకోండి. సో అలాగే నెక్స్ట్ ఇంకా మా ఫేస్బుక్లో కానీ అలాగే యూట్యూబ్లో కానీ చూస్తున్న వ్యూవర్స్ అందరూ కూడా మీరు ఏమైనా క్వశ్చన్స్ అడగాలంటే తప్పకుండా కామెంట్ సెక్షన్లో యాడ్ చేయండి. ఆ క్వశ్చన్స్ ని తప్పకుండా మేము అడిగి సమాధానాలు తెలుసుకోవచ్చు మనం. యూట్యూబ్ లోను అలాగే ఫేస్బుక్ లోను కామెంట్స్ లో పెట్టండి. నెక్స్ట్ మరొక ఫౌండేషన్ ట్రస్టీగా పోటీ చేస్తున్నటువంటి పురుషోత్తం చౌదరి గూడే గారు దాదాపు చాలా కాలం నుంచి తెలుగువారి సేవలో మరియు తానా సేవలో నిమగ్నమై ఉన్నారు. తను షార్లెట్ నగరం నుంచి వచ్చారు. షార్లెట్లో అక్కడ టెంపుల్ ఒకటి నిర్మించడంలో తను ప్రముఖ పాత్ర పోషించడం జరిగింది. సో పురుషోత్తం చౌదరి గూడే గారు తన మాటల్లోనే విన్నాం ఆయన సేవలు అవన్నీ కూడా. అందరికీ నమస్కారము. మొదటిగా ఎన్ఆర్ఐ స్ట్రీమ్స్ ప్రేక్షకులకు, తానా సభ్యులకు అందరికీ మా టీం నిరంజన్ తరఫున కృతజ్ఞతలు, ధన్యవాదాలు. ముందుగా మా గురించి చెప్పే ముందు నా పేరు పురుషోత్తం చౌదరి గుడే. నేను గత 24 సంవత్సరాలుగా షార్లెట్ నగర్ మందు ఉంటూ గత 18 సంవత్సరాలుగా వివిధ సేవా కార్యక్రమాల్లో అటు తానా తరఫున అయితేనేమి, ఇటు లోకల్ తెలుగు అసోసియేషన్ చాలాని అవి విజయవంతం అవడానికి నా వంతు ఫౌండర్ గా 10 మందితో స్టార్ట్ చేసి సంస్థ ఈరోజు 3,000 మంది సభ్యులుగా ప్రెసిడెంట్, చైర్మన్ మరియు వివిధ హోదాల్లో పనిచేసి చాలా సేవా కార్యక్రమాలు చేయడం జరిగింది. అదేవిధంగా తానాలో 2003లో శాశ్వత సభ్యత్వం తీసుకుని చాలా సేవా కార్యక్రమాల్లో పాల్గొంటూ ఒక సామాన్య కార్యక్రమాలు విజయవంతం
అవంతు పాత్ర అనే కాన్సెప్ట్ లో భాగంగా నిరంజన్ గారి నాయకత్వంలో అయితేనేమి లేకపోతే అందరినీ కలుపుకొని ముందుకు వెళ్ళడంలో అయితేనేమి టీమ్ నిరంజన్ ప్యానెల్ ఇంకా సారీ ప్రేక్షకులకి మన పురుషోత్తం చౌదరి గుడే గారిది కొంచెం టెక్నికల్ ప్రాబ్లం ఉన్నట్టుంది. ఆయన టెక్నికల్ ప్రాబ్లమ్ సరి చేసుకొని వచ్చేలోపు ఒక్కసారి మీ అందరికీ కూడా బ్యాలెట్ పేపర్స్ ఎలా ఉంటాయి, ఫార్మాట్ ఇవన్నీ ఒకసారి వివరంగా చెప్పాలనుకుంటున్నాను. సో బ్యాలెట్ పేపర్ వచ్చేసి 2 పేజీల్లో వస్తుందండి, ఎందుకంటే ఈసారి దాదాపుగా ప్రతి ఒక్క పొజిషన్కి ఎలక్షన్ ఉంది కాబట్టి 2 పేజెస్లో వస్తాయన్నమాట. సో మొదటి పేజీలో నాన్ డోనార్ డైరెక్టర్ అని ఉంటుందన్నమాట, అంటే డైరెక్టర్ పొజిషన్, బోర్డ్ ఆఫ్ ద డైరెక్టర్ పొజిషన్స్. దాంట్లో టీమ్ నిరంజన్ తరపు నుంచి డాక్టర్ నాగేంద్ర శ్రీనివాస్ కొడాలి గారు పోటీ చేస్తున్నారు, అలాగే నిమ్మలపూడి జనార్దన్ గారు పోటీ చేస్తున్నారు. సో ఇక్కడ బోర్డ్ ఆఫ్ ద డైరెక్టర్స్ కి 2 పొజిషన్స్ ఉన్నాయండి, అంటే మీరు అక్కడ క్లియర్ గా చదవండి, ఓట్ ఫర్ 2, ఓట్ ఫర్ 1 అని క్లియర్ గా మెన్షన్ చేసి ఉంటుంది అనమాట. సో ఓట్ ఫర్ 2 అంటే 2 బాక్సులు చెక్ చేయాలన్నమాట, ఓట్ ఫర్ 1 అని అంటే ఓన్లీ 1 బాక్సే చెక్ చేయాలన్నమాట. సో బోర్డ్ ఆఫ్ ద డైరెక్టర్స్ 2 పొజిషన్స్ ఉన్నాయి కాబట్టి ఓట్ ఫర్ 2 అని ఉంటుంది. అందుకే మీరు తప్పకుండా డాక్టర్ నాగేంద్ర శ్రీనివాస్ కొడాలి గారికి అలాగే జనార్దన్ నిమ్మలపూడి గారికి మాత్రమే చెక్ చేసేయండి, ఆ ఇద్దరికి మాత్రమే. అలాగే మిగతా ఎగ్జిక్యూటివ్ కమిటీ పొజిషన్స్ ఒక్కొక్కటే కాబట్టి ఓట్ ఫర్ 1 అని ఉంటుంది, అక్కడ ఓన్లీ టీమ్ నిరంజన్ సభ్యులకి ఒక్కరికి మాత్రమే ఓట్ చేయండి. అంటే ఓట్ చేయటం అంటే ఆ బాక్స్ని మనకి హైలైట్ చేయాలన్నమాట, బాక్స్ కంప్లీట్గా ఫిల్ చేయాలి. మీకు శాంపుల్ బ్యాలెట్స్ అందరికీ రావటం జరిగింది, ఒకవేళ మీకు శాంపుల్ బ్యాలెట్ కనుక వచ్చి ఉండకపోయినట్లయితే tanaforchange@gmail.com ఒకసారి ఈమెయిల్ చేయండి. సో అలాగే ముఖ్యంగా ఫౌండేషన్ ట్రస్టీస్ అనేది అది 2వ పేజీలో ఉంటుందన్నమాట. ఫౌండేషన్ ట్రస్టీ పొజిషన్స్ 5 ఉన్నాయి, మీరు ఓన్లీ 5కి మాత్రమే చెక్ చేయాలన్నమాట, 5 బాక్సులు మాత్రమే మీరు ఫిల్ చేయాలన్నమాట. ఒకవేళ 5కి మించి కానీ 5 కన్నా తక్కువ కానీ 5 కన్నా తక్కువ చేస్తే ఇబ్బంది లేదు కానీ, బట్ మీరు ఇంకొకరికి ఓటేసే అవకాశాన్ని కోల్పోతారు అంతే. కానీ 5 కన్నా ఎక్కువ చెక్ చేస్తే మాత్రం ఆ ఓటు ఇన్వాలిడ్ అయిపోతుంది అనమాట. అందుకని మీరు ఇన్స్ట్రక్షన్స్ క్లియర్గా చదివి కేవలం 5 బాక్సులే చెక్ చేయండి అనమాట. మన టీమ్ నిరంజన్ తరపు నుంచి 5 ఫౌండేషన్ ట్రస్టీస్ ఆల్రెడీ చెప్పాను, మరొకసారి చెప్తూ ఉన్నాను ఒకసారి వ్యూవర్స్ కోసం. గోగినేని కిరణ్ గారు, గూడే పురుషోత్తం చౌదరి గారు, మద్దినేని వినయ్ కుమార్ గారు, ఓరుగంటి శ్రీనివాస్ గారు, పోలవరపు శ్రీకాంత్ గారు, ఈ 5 పేర్ల ముందు బాక్సుల్ని కంప్లీట్గా మీరు డార్క్గా ఫిల్ చేసి ఇచ్చేయాలన్నమాట. ఇది రెండో పేజీలో ఉంటాయి అన్నమాట. అలాగే మనకి కొన్ని ప్లేసెస్లో రీజనల్ రిప్రజెంటేటివ్ కూడా ఎలక్షన్ ఉందన్నమాట, అలాంటి చోట మొదటి పేజీలో చివరి దగ్గర మనకి రీజనల్ రిప్రజెంటేటివ్ ఉంటుంది, అది కూడా ఒకటి సెలెక్ట్ చేసుకోవాల్సి వస్తుంది అన్నమాట. మీకు ఒకవేళ ఏదైనా డౌట్స్ ఉంటే తప్పకుండా మా టీమ్ నిరంజన్ తానా ఫర్ చేంజ్ వెబ్సైట్లో కానీ ఫేస్బుక్లో కానీ కామెంట్ పెట్టండి, మా సభ్యుల దగ్గరికి ఎవరి దగ్గరికైనా రీచ్ అవ్వండి, మేమందరం కూడా హెల్ప్ చేస్తాం తప్పకుండా, మీకు ఎలా ఫిల్ చేయాలి ఏంటి అనే డౌట్స్ ఉంటే. ఇప్పుడు నెక్స్ట్ మనకి బోర్డ్ ఆఫ్ ద డైరెక్టర్స్ పొజిషన్స్ 2 ఉన్నాయి, ఆ బోర్డ్ ఆఫ్ ద డైరెక్టర్స్లో ఒకరైనటువంటి జనార్దన్ నిమ్మలపూడి గారిని మాట్లాడవలసిందిగా కోరుచున్నాను. సో జనార్దన్ గారు తారా అధినేత, సో తారా ఫౌండేషన్ త్రూ దాదాపుగా చాలా సంవత్సరాల నుంచి ఎన్నో సేవలు అందించారు, అలాగే తానా ఆక్టేరియా రీజనల్ రిప్రజెంటేటివ్గా కూడా పనిచేశారు 2015-17లో, ఫైర్ బ్రాండ్ అనే టైటిల్ కూడా ఉంది తనకి. ఒకసారి నిమ్మలపూడి గారు మీరు ఏ బోర్డ్ ఆఫ్ ద డైరెక్టర్గా ఎన్నికై ఏం చేయాలనుకుంటున్నారు, మీ ఏంటి మీ ఎజెండా ఏంటి, ఒకసారి మీ మాటల్లోనే విందామండి.
అందరికి నమస్కారం అండి. నేను తానాలో దాదాపు 10 సంవత్సరాలుగా క్రియాశీలక పాత్ర పోషిస్తున్నాను యాజ్ ఎ వాలంటీర్ మోస్ట్ ఆఫ్ ది టైమ్ అండ్ రీజనల్ కోఆర్డినేటర్గా 2 సంవత్సరాలు పనిచేయడం జరిగింది. తర్వాత వివిధ కమిటీస్లో ఉన్నాను, ముఖ్యంగా తానా ఫైకేర్ అన్న రీజనల్ కోఆర్డినేటర్గా మొన్న నిరంజన్ గారి రిలేటర్షిప్లో పనిచేయడం జరిగింది. సో నా అచీవ్మెంట్స్ కొన్ని చెప్తాను మచ్చికి. బిగ్గెస్ట్ తానా ఫైకేర్ అన్ ఆర్ఫన్ కిడ్స్కి చేయడం జరిగింది. తర్వాత ఇండియాలో ఫ్లాగ్షిప్ మన చైతన్య స్రవంతి ప్రోగ్రామ్స్ 2 మన ఊరి కోసం అని, అది వన్ ఆఫ్ ది బిగ్గెస్ట్ ఈవెంట్స్ అదొకటి. అండ్ తానా సర్వీసెస్ డే అంజీ చౌదరి గారు నేను హెల్ప్ చేశాను వైజాగ్లో వికలాంగులకు హెల్ప్ చేయడానికి మండల వికలాంగుల కళాశాల అచ్యుతాపురంలో. అండ్ దెన్ నా ఫేవరెట్ ప్రోగ్రామ్ వచ్చేసి తానా కేర్స్, అది అందులో భాగంగా బోన్ మ్యారో డ్రైవ్స్ అంటే మోస్ట్ నెంబర్ ఆఫ్ బోన్ మ్యారో డ్రైవ్స్ నిర్వహించడం జరిగింది. దాని ఇంపార్టెన్స్ చాలా ఉంది, ఆ రిపోజిటరీ పెంచడానికి నేను చాలా కృషి చేశాను. సో ఇక పదవి లేకపోయినా ఈ సర్వీసెస్ చేస్తూనే ఉన్నాను. ఇప్పుడు బోర్డ్ ఆఫ్ డైరెక్టర్గా మేము ముందుకు వస్తున్నాను, ఎలక్ట్ అవ్వాలి, ఎలక్షన్ కోసం కంటెస్ట్ చేస్తున్నాను. సో బోర్డ్ ఆఫ్ డైరెక్టర్ అనేసరికి ఇట్స్ ఓవర్సీయింగ్ ఎగ్జిక్యూటివ్ కమిటీ అండ్ ఫౌండేషన్ ప్రోగ్రామ్స్ అండ్ ట్రాన్స్పరెన్సీ బైలాస్ కానీ సలహాలు సూచనలు ఇవ్వడం కానీ తానాకి ఒక పెద్దన లాంటి పాత్ర అది. బట్ ఈ ఒక బోర్డ్ మెంబర్గా నేను జస్ట్ దాని పనులు చేయడం కాకుండా గ్రౌండ్ లెవెల్లో సర్వీసెస్ నేను కంటిన్యూ చేయాలని, అండ్ మోర్ ఇంపార్టెంట్లీ ఇక్కడ మేరీల్యాండ్ ప్రాంతంలో మా డిసిఆర్ మేరీల్యాండ్ ప్రాంతం తానా అక్కడే బయలాస్ రాయడం, అక్కడే రిజిస్టర్ చేయడం జరిగింది. కానీ అందులో ఎందుకునో దాన్ని కొంచెం నిర్లక్ష్యం చేసినట్టు నాకు అనిపించింది. సో అందుకే అక్కడ ఒక మినీ కాన్ఫరెన్స్ మన ఇక్కడ లోకల్ నాయకులతోటి ఆ వాలంటీర్స్తో కలిపి ఒక మినీ కాన్ఫరెన్స్ పెట్టాలని చూస్తున్నాను. సో దట్ లైక్ అవేర్నెస్ క్రియేట్ చేసి తానా మీద మళ్ళీ వాంట్ బ్రింగ్ మోర్ రిజిస్ట్రేషన్స్ లైక్ వాళ్ళ తానాన్ గురించి మళ్ళీ చెప్పాలని, అందరినీ దగ్గరికి తీసుకురావాలని అది ఒకటి ఉంది. ప్లస్ ఫైకేర్ అన్ మళ్ళీ ఇంకా పెద్దగా చేయాలని, దాని ద్వారా వచ్చిన ఫండ్స్ తోటి మన ఫౌండేషన్ హెల్ప్ చేయాలని కూడా ఉంది. సో నాతో పాటు మా టీమ్ తో డైవర్సిఫైడ్ అందరూ, తానా తనకు సెల్ఫ్ ఇంట్రెస్ట్ లేవు, నో పొలిటికల్ మోటివ్స్. మీరు ఖచ్చితంగా మా వాళ్ళందరూ చెప్పారు వాళ్ళు ఏం చేశారో ఏం చేయగలరో. సో ఇవన్నీ దృష్టిలో పెట్టుకుని మా టీం నిరంజన్ని గెలిపించాలని కోరుతున్నాను. థ్యాంక్ యూ. ఇప్పుడు ప్రస్తుత తానా ట్రెజరర్ గా ఉండి అలాగే సెక్రటరీగా అనానిమస్ గా ఎలక్ట్ అయినటువంటి మన సతీష్ వేమూరి గారిని ఒకసారి మాట్లాడవలసిందిగా కోరుచున్నాం. నమస్కారం అండి, ఎన్ఆర్ఐ స్ట్రీమ్ ప్రేక్షకులకి మరియు తానా సభ్యులకి, తెలుగు వారందరికీ ఎన్ఆర్ఐ స్ట్రీమ్స్ ద్వారా తానా ఫర్ చేంజ్ అండ్ టీమ్ నిరంజన్ అభ్యర్థులందరిది వింటుందా, అందరికీ మా నమస్కారాలండి. తానా ఫర్ చేంజ్ ఇలా చాలామంది చాలా ఎక్స్ప్లెయిన్ చేశారు అసలు మేము ఏం తీసుకొస్తాం ఏమిటి ఏమిటి అని. బిఫోర్ ఏం చేస్తాం ఏం చెప్పే ముందల మన తెలుగు ఇవాళ తెలుగు రాష్ట్రాల్లో జరుగుతున్న దుర్ఘటనలు కానీ కోవిడ్ సందర్భంగా మనలో ప్రతి ఒక్క ఫ్యామిలీ కూడా ఇంపాక్ట్ అయిందండి నాకు తెలిసి మన క్లోజ్ సర్కిల్లో. సో మేము చేతనంత సహాయం చేయడానికి కానీ తానా తరపున ఫండ్ రైజింగ్ చేస్తున్నాం, అట్లాగే ఆక్సిజన్ను కాన్సన్ట్రేటర్స్ని కానీ మిగతా రాజా అయితే ఆల్రెడీ సమ్ కిట్స్ని డొనేట్ చేశాడు. సో ఆ పనులు కూడా ఈ పనులు చేస్తున్నా ఆ పనులు మట్టుకు ఆపలేదండి. సో అవి కూడా సేవను మట్టుకు వదలలేదు, ఆ పనులు చేస్తానే. ఈ తానా ఎలక్షన్స్ కూడా చేసుకుంటున్నాం, చాలామంది చాలా రకాలుగా అంటున్నారు ఈ టైంలో ఏంటని, బట్ కొన్ని ఆపలేము, అదే భాగంగా ఎలక్షన్స్ కూడా ఆపలేము.
ఈ వీక్ అందరికీ బ్యాలెట్స్ వస్తున్నాయి. సో అనేక నేను అనేక సందర్భాల్లో లెక్కలు అన్నీ చెప్పాను కానివ్వండి, ఇవాళ అసలు మీ తానా ఫర్ చేంజ్, ఓకే చాలామంది ట్రాన్స్పరెన్సీ మా కాబోయే ట్రెజరర్ చెప్పాడు అంటే మా ట్రెజరర్ చెప్తే నాకే బాధగా ఉంటుంది, నేను కూడా ట్రాన్స్పరెన్సీ అంత ట్రాన్స్పరెన్సీగా లేనా అని. బట్ ఐ హోప్ నాకంటే ఎక్కువగా అతను ట్రాన్స్పరెన్సీగా ఉంటాడని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అశోక్ కొల్లాగా అట్లాగే చేస్తాడని. అసలు మా టీమ్ నిరంజన్ కానీ లేకపోతే అంజయ్ చౌదరి గారి ఆధ్వర్యంలో నెక్స్ట్ 2 ఇయర్స్ ఎట్లా నడుస్తాము, ఆ తర్వాత 2 ఇయర్స్ టీం నిరంజన్ గారు ఎట్లా తీసుకెళ్తారు ఏంటి, మా మెయిన్ ఉద్దేశం కూడా 4 పాయింట్స్లో చెప్తానండి. ఇవాళ మేము ఇండియాలో సర్వీస్ చేస్తున్నాం, అట్లాగే ఆటకంటే ముఖ్యంగా మన పిల్లలకి మన ఫ్యామిలీస్కి ఇక్కడ పుట్టిన పిల్లలకి ఎడ్యుకేషన్లో కానీ లేకపోతే వాళ్ళ మ్యారేజ్ దీంట్లో కానీ ప్రతి వాళ్ళ లైఫ్ సైకిల్లో ప్రతి చాట తానా అనేది ఉపయోగపడాలి, మన ఫ్యామిలీస్కి ఉపయోగపడాలి ఎస్పెషల్లీ అనేది తానాలో ఆ ప్రోగ్రామ్స్ తీసుకురావాలి నెక్స్ట్ 4 ఇయర్స్. ఐదర్ ఎడ్యుకేషన్లే అవనివ్వండి, లేకపోతే ప్రాజెక్ట్సే అవనివ్వండి, లేకపోతే మన పిల్లలకు సర్వీస్ అవర్సే అవనివ్వండి, లేకపోతే మన పిల్లలు రెజ్యూమెస్ బిల్డ్ చేసుకోవడానికి ఉపయోగపడే కాంపోనెంట్స్ ఎనీథింగ్ అంటే ప్రాజెక్ట్స్ కానివ్వండి, డిఫరెంట్ ఇవన్నీ కూడా తానా ద్వారా మన ఫ్యామిలీస్కి మన పిల్లలకి ఉపయోగపడే ప్రోగ్రామ్ని డిజైన్ చేద్దాం అనుకుంటున్నామండి. వాటిల్లోనే భాగంగానే ఆల్రెడీ 1-2 చేసాము, ఇంకా చాలా ప్రోగ్రామ్లు సైన్స్ ప్రాజెక్టులు కానీ అవి కానీ చాలా పైప్లైన్లో ఉన్నాయి. నెక్స్ట్ 4 ఇయర్స్ కూడా ఇవన్నీ కూడా ఈ టీమ్ ద్వారా ఈ టీమ్ అనేక ప్రామిసులు చేసింది కదండి, రేపు సెక్రటరీ అవుతాను, ఈ ప్రామిస్ చేసినవన్నీ కూడా ఐ విల్ మేక్ ష్యూర్ మా టీమ్ మెంబర్స్ అందరూ డే ఇన్ అండ్ డే అవుట్ చేస్తారని తెలియజేసుకుంటున్నామండి. థ్యాంక్ యూ వెరీ మచ్ అండ్ గుడ్ లక్ టు ఎవ్రీ వన్. థ్యాంక్ యూ సతీష్ వేమూరి గారు. 100% ఎనీవే వీఆర్ గోయింగ్ టు విన్ ఇట్ అండి. థ్యాంక్ యూ సతీష్ వేమూరి గారు. అంటే అంత కాన్ఫిడెన్స్ ఉండటంలో తప్పు లేదు, ఎందుకంటే టీమ్ నిరంజన్ తానా ఫర్ చేంజ్కి సో ఎంతోమంది మాజీ తానా ప్రెసిడెంట్ల దగ్గర నుంచి, ఎంతోమంది మాజీ తానా సభ్యులు వివిధ పదవుల్లో పనిచేసిన వాళ్ళందరి దగ్గర నుంచి చాలా మంచి మద్దతు వస్తూ ఉంది. సో వాళ్ళలో కొంతమంది జస్ట్ నేమ్స్ చెప్తాను, నాకు అందరి పేర్లు నాకు లిస్ట్ లేదు కానీ, డాక్టర్ వడ్లమూడి రామ్మోహన్ రావు గారు ఫ్రమ్ అట్లాంటా, అలాగే పద్మశ్రీ ముత్యాల గారు, అలాగే మాధవరావు తుమ్మల గారు, ఇలా ఎంతో మంది మాజీ మన తానా ప్రెసిడెంట్ పాటు ప్రస్తుత మన తానా ప్రెసిడెంట్ గా పనిచేస్తూ తెలుగు మీద ఎంతో ప్రేమ ఆయనకి. సో అలా మన ప్రస్తుత తానా ప్రెసిడెంట్ జేతాలూరి గారు కూడా మన టీం నిరంజన్ ని ఎండోర్స్ చేస్తూ ఉన్నారు. ఒకసారి తన మాటల్లోనే విందాం. జేతాలూరి గారు నమస్కారం అండి. నమస్కారం అండి. ముందుగా ఎన్ఆర్ఎస్ టీమ్ ప్రేక్షకులకి నమస్కారాలు, అలాగే టీమ్ నిరంజన్కి ఆల్ ది బెస్ట్ అండి. సో ఈ కోవిడ్ విలయతాండవం చేస్తుంది ఇండియాలో, ఎంతోమంది ప్రాణాలు పోతున్నాయి, చాలా దురదృష్టకరం. ముందుగా మనం ఆ కార్యక్రమంలోకి వెళ్ళే ముందర మనం అందరం కూడా మనం స్వీయ సంరక్షణ మనకి మనం ఇది చేసుకొని జాగ్రత్తగా ఉండాల్సిన అవసరం ఎంతైనా ఉంది, లేకపోతే ఈ ఇండియా స్ట్రెయిన్ ఇప్పుడు ఇండియాలో ఉన్నది చాలా విరలెంట్గా చాలా డేంజరస్గా ఉంది కాబట్టి అందరు జాగ్రత్తగా ఉండాలని కోరుకుంటూ, అలాగే ఈ కోవిడ్ టైంలో పక్కన పెడితే ఎలక్షన్ వచ్చింది, ఈ కోవిడ్కి కూడా తానా నుంచి నాకు అందరు చెప్పినట్టు ఒక 250,000 రైజ్ చేసి ఆక్సిజన్ కాన్సన్ట్రేటర్స్ తర్వాత మిగతా నీడ్స్ మెడికల్ నీడ్స్ అవన్నీ తానా నుంచి పంపించడం జరుగుతుంది. బికాస్ తానాలో 2 గ్రూపులున్నా 2 ప్యానల్గా ఎలక్షన్లు ఉన్నా సర్వీస్ అనేది మాత్రం ముందుగా ముందుంటుంది కాబట్టి తానా
దానికి పెద్దపీట వేసి అన్ని పక్కన పెట్టి లాస్ట్ వారం రోజుల నుంచి ఆ రైజ్ చేయడంలోనూ ఆక్సిజన్ కాన్సన్ట్రేటర్ని ప్రొక్యూర్ చేయడంలోనూ తర్వాత అక్కడ వచ్చే ప్రతి కాల్కి రెస్పాండ్ అవడంలోనే మన టీం అంతా కష్టపడి పనిచేస్తుంది. సో అదండి, సో అక్కడి నుంచి సో ఎలక్షన్ ఈ అందరికీ తెలిసే ఉంటుంది. నిన్న ఫ్రైడే నాడు బ్యాలెట్స్ అన్ని మెయిల్ అయినాయి. ఇక రానున్న నెక్స్ట్ 2-3 డేస్లో అందరికీ ఓట్లు అందుకుంటే వస్తాయి. వచ్చిన ప్రతి వాళ్ళు టీం నిరంజన్కి నా నేను పర్సనల్గా ప్రెసిడెంట్గా కాకపోయినా జై తాళ్ళూరిగా యాజ్ ఏ లాయల్ తానా మెంబర్గా నేను సపోర్ట్ చేస్తున్నానండి. ఎందుకంటే ఐ వర్క్ విత్ మోస్ట్ ఆఫ్ ది టీమ్ ఫర్ లాస్ట్ 10 ఇయర్స్. సో అందులో నిరంజన్ కానీ అశోక్ కానీ లేకపోతే ప్రతి ఒక్కళ్ళు దాంట్లో ఉన్న సతీష్ వేమూరి గారు కానీ శిరీష కానీ మురళి కానీ అలాగే ప్రతి ఒక్కళ్ళు దాంట్లో ఉన్న ప్రతి ఒక్కళ్ళతోటి మనం వర్క్ చేసిన వీళ్ళందరూ 80% ఆఫ్ ది టీమ్ అతను వర్క్ చేసిన వాళ్ళందరూ దీంట్లో ఉండటం జరిగింది. వీళ్ళందరూ కూడా ప్రూవెన్ కార్యకర్తలు అండి. అంటే తానాన్ని నెక్స్ట్ లెవెల్కి తీసుకుని వెళ్ళటానికి 2 ఏళ్లలో నాకు చేదోడుగా వాదోడుగా ఉన్న వాళ్ళు వీళ్ళందరూ. కాబట్టి ఐ ఫీల్ ఇట్ ఇస్ మై రెస్పాన్సిబిలిటీ టు సపోర్ట్ దెమ్. వీళ్ళందరూ కూడా చక్కటి మనం చక్కగా పనిచేస్తారు. తానా పదవి కోసం కాదు, సర్వీస్ కోసం వీళ్ళందరూ ఉన్నారు. సో వీళ్ళందరికీ మీరు సపోర్ట్ చేయాల్సిందిగా కోరుకుంటున్నాను. ధన్యవాదాలు జే గారు. తప్పకుండా మీరు మొదలుపెట్టిన ఈ చేంజ్ని తప్పకుండా టీం నిరంజన్ గెలిచి ఆ చేంజ్ని మరింత ముందుకు తీసుకెళ్లాలని ఆశిస్తూ ఉన్నాం. థ్యాంక్ యూ అండి. థ్యాంక్ యూ వెరీ మచ్. ఫౌండేషన్ ట్రస్టీస్ లో ఇంకొకరు మన పురుషోత్తం చౌదరి గూడే గారు ఇందాక టెక్నికల్ ప్రాబ్లం వల్ల మాట్లాడలేకపోయారు. ఒక్కసారి పురుషోత్తం చౌదరి గూడే గారిని మాట్లాడవలసిందిగా కోరుచున్నాం. థ్యాంక్ యూ కుకట్ల గారు. అందరికి మొదటగా ఎన్ఆర్ఎస్టీఎస్ ప్రేక్షకులకు, తానా పెద్దలు, తానా మిత్రులు, తానా సభ్యులందరికీ మా టీం నిరంజన్ తరఫున కృతజ్ఞతలు, ధన్యవాదాలు. నా పేరు పురుషోత్తం చౌదరి గూడే. నేను గత 18 సంవత్సరాలుగా షార్లెట్ నగరంలో వివిధ కమ్యూనిటీ సేవా కార్యక్రమాల్లో పాల్గొంటూ వాటిని విజయవంతం చేయడం జరిగింది. సో నేను ఇక్కడ లోకల్ సంస్థ తెలుగు అసోసియేషన్ ఆఫ్ గ్రేటర్ షార్లెట్ ఏరియా ఫౌండర్గా ఆ సంస్థ విజయవంతం కావడానికి నా వంతు పాత్ర కృషి చేయడం జరిగింది. ఆ సంస్థ అధ్యక్షుడిగా, చైర్మన్గా వివిధ హోదాల్లో పనిచేసి సంస్థను 10 మంది ఫౌండర్ మెంబర్స్ నుంచి 3000 మంది సభ్యులను తీసుకెళ్లడంలో నా పాత్ర ఎంతో కొంత ఉంది అని చెప్పడానికి చాలా గర్వకారణంగా ఉంది. అదేవిధంగా 2003 నుండి కూడా తానాలో శాశ్వత సభ్యత్వం కలిగి సామాన్య కార్యకర్తగా తానా కార్యక్రమాలు విజయవంతం అవడానికి నా వంతు పాత్ర కృషి చేయడం జరిగింది. ఈ విధంగా తానా మరియు లోకల్ తెలుగు అసోసియేషన్లో నాకు చేతనైన సహాయం చేస్తూ ఇండియాలో కోవిడ్ సమయంలో అయితేనేమి, వరద బాధితుల సమయ వరదలు వచ్చినప్పుడు అయితేనేమి, మా స్వగ్రామం ఆయన అనంతపురం జిల్లాలో నా సొంత నిధులతో పేద ప్రజల వివాహాల కోసము ఒక కళ్యాణ మండపం నిర్మించడం జరిగింది. ఈరోజుకి కూడా కళ్యాణ మండపం పేద ప్రజలకు అందుబాటులో ఉండి సేవ చేయడం జరుగుతుంది. ఈ విధంగా వ్యక్తిగత హోదాలో చాలా సేవా కార్యక్రమాల్లో పాల్గొంటూ ఫౌండేషన్ ద్వారా మరింత మందికి మనం రీచ్ కావచ్చనే ఉద్దేశంతో చాలా క్లీన్ ఇమేజ్ ఉన్న టీం నిరంజన్ ప్యానల్లో ఒక సభ్యుడిగా జాయిన్ అయ్యి తానా సేవలను మరింతగా అంటే రీచ్ లేని ప్రాంతాలు, తెలంగాణ అయితేనేమి, రాయలసీమ అయితేనేమి, కోస్తా జిల్లాలు అయితేనేమి, ఏ ప్రాంతాల్లో అయితే తానా ఫౌండేషన్ సేవా కార్యక్రమాలు రీచ్ లేదో ఆ కార్యక్రమాలను విస్తరింపచేసి తానా ఖ్యాతిని మరింతగా ఉన్నత స్థానాలకు తీసుకెళ్లాలనే ఉద్దేశంతో నిరంజన్ గారి నాయకత్వంలో మేము ముందుకు వెళ్ళడం జరుగుతుంది. మాకు ప్రస్తుత అధ్యక్షులు జయతాలూరు గారి ఆశీస్సులు మరియు కాబోయే అధ్యక్షులు అంజయ్ చౌదరి గారి ఆశీస్సులు పుష్కలంగా ఉంటూ వారి సలహాలతో మేము ముందుకు వెళ్ళడం జరుగుతుంది. డెఫినెట్గా మీరందరూ కూడా నాతో పాటు మా ప్యానల్ సభ్యులు అందరికీ ఓటు వేసి మంచి మెజారిటీతో గెలిపిస్తారని ఆశిస్తూ తానాను మరింత ఉన్నత స్థాయికి తీసుకెళ్ళడానికి అవకాశం కల్పిస్తారని ఆశిస్తూ సెలవు తీసుకుంటున్నా. ఇట్లు మీ పురుషోత్తం చౌదరి గూడే. థ్యాంక్ యూ. ధన్యవాదాలు పురుషోత్తం చౌదరి గారు. ఇప్పుడు ఒక 2 నిమిషాల్లో మనం కొంతమంది వ్యూవర్స్ దగ్గర నుంచి కొన్ని ప్రశ్నలు రావడం జరిగింది. ఇంకొక 1 మినిట్లో ప్రశ్నల కార్యక్రమం మొదలు పెడదాం. అయితే ఈ ప్రశ్నల కార్యక్రమం మొదలు పెట్టబోయే ముందు ఒక చిన్న వీడియో మీకోసం.
లెక్కలు తేలతాయి. బీ ద చేంజ్. ట్రాన్స్పరెన్సీ. వి ఆర్ విత్ యు. సర్వీస్ ఇస్ ఆర్ మోట్. దిస్ ఇస్ శ్రీకాంత్ కొలవరపు. థానా ఫర్ ఉమెన్. అండ్ ఐ సపోర్ట్ టీమ్. మనందరి కోసమే థానా. అకౌంటబిలిటీ అండ్ ట్రాన్స్పరెన్సీ. మార్పు రావాల్సిందే. సర్వీస్ ఇస్ ఆర్ మోట్. వి కేర్, వి సర్వ్. మార్పు కోసం మహిళలందరూ ముందుకు రా. Service is the motto. Service ni gurtinchu. Niranjan. Tana for change. Team Niranjan. Tana for change. Team Niranjan. Tana for change. Support team Niranjan. For change. Ramakrishna Mehta, I am with Tana for change. I support Satish Prem. Ashok for Tana, I am with team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I am with Team Niranjan. I am with Team Niranjan. For Team Niranjan. More women, Tana for change. Tana for change. I am part of this change. I will lead this change. Please be part of this change. ఇప్పుడు టీం నిరంజన్ లోని సభ్యులందరూ కూడా దీర్ఘకాలికంగా సంస్థలో పనిచేయటం వల్ల సంస్థ మీద ఎంతో ప్రేమ కలిగి ఆ ప్రేమని జస్ట్ మాటల్లో కాకుండా వాళ్ళు చేస్తున్న సేవా కార్యక్రమాల ద్వారా వ్యక్తపరుస్తూ ఉన్నారు. అలాగే సంస్థని ప్రేమించడంతో పాటు సంస్థ యొక్క కీర్తిని నలుమూలలా వ్యాపింపజేయడానికి వాళ్ళ సేవల ద్వారా, అంటే మాటల ద్వారా కాకుండా సేవల ద్వారా సంస్థని, సంస్థ యొక్క కీర్తి ప్రతిష్టలని అటు ఆంధ్రప్రదేశ్, తెలంగాణ రాష్ట్రాల్లో ఉన్నటువంటి ప్రతి ఒక్క గ్రామానికి అందజేయటంతో పాటు అమెరికాలో ఉన్నటువంటి ప్రతి ఒక్క తెలుగు గడపకి కూడా విస్తరించడానికి వాళ్ళ సేవా కార్యక్రమాల ద్వారా, అలాగే కల్చరల్ కార్యక్రమాల ద్వారా పనుల కాకుండా విస్తరించడానికి ప్రయత్నిస్తూ ఉన్నారు. అయితే మనకి వ్యూయర్స్ దగ్గర నుంచి కొన్ని క్వశ్చన్స్ వచ్చినాయి, ఆ క్వశ్చన్స్ తీసుకుందాము. సో ముందుగా మహిళతో మొదలు పెడదాం. ఉమా కటికీ గారు సారీ అండి. సో మీరు అటు ఫ్యామిలీ లైఫ్ బ్యాలెన్స్ చేసుకుంటూ ఇలా సేవా కార్యక్రమాలు చేస్తూ పొందడం అంటే అంత ఈజీ కాదండి. ఎలా ఈ లైఫ్ ని ఎలా బ్యాలెన్స్ చేసుకుంటూ ఎలా ఈ స్థాయికి రాగలిగారండి? ఒకసారి మన తానా మహిళలతో పాటు తెలుగు మహిళలందరూ తెలియజేసుకుంటున్నారు. అందరికి నమస్కారం అండి. శ్రీనివాస్ గారు నాకు చిన్నప్పటి నుండి మా నాన్నగారు ఇతరులకు హెల్ప్ చేయటం అన్నది నేర్పించారు. అప్పటి నుండి సర్వీస్ చేయటం ఒక హాబీగా మారింది. నిజమే, కమ్యూనిటీ సర్వీస్ చేస్తూ ఫ్యామిలీ లైఫ్ బ్యాలెన్స్ చేయటం అంటే కొంచెం కష్టమే. కానీ మన తెలుగులో ఒక సేయింగ్ ఉంటుంది, మనసుంటే మార్గం ఉంటుందని. అలాగే నాకు ఇష్టమైన పని చేయటానికి నాకు ఎప్పుడు టైం ఉంటుంది. అలాగే మా హస్బెండ్ అండ్ కిడ్స్ కూడా చాలా సపోర్టివ్గా చాలా ఎంకరేజ్ చేస్తారండి నేను చేసే ప్రతి పనిని. ఈ విషయంలో నేను చాలా అదృష్టవంతురాలని అనుకుంటున్నాను. అందువల్ల నేను కమ్యూనిటీ సర్వీస్ చేయగలుగుతున్నాను. అలాగే ఫౌండేషన్ ట్రస్టీస్ గా పురుషోత్తమ్ చౌదరి గారు, సో మీ టీమ్ ని ఎందుకు ఎన్నుకోవాలి అనే ప్రశ్న అండి. మీ మీ టీమ్ యొక్క ఫౌండేషన్ లో మీ ఐదుగురిని ఎందుకు ఎన్నుకోవాలి? వెరీ గుడ్ క్వశ్చన్ అండి. మాది చాలా వెరీ డైవర్సిఫైడ్ కాంబినేషన్ ఆఫ్ ఫౌండేషన్ ట్రస్టీస్ అండి. ఇప్పుడు ఆధ్యాత్మిక సేవా కార్యక్రమాల్లో మా ఓరిగంటి గారు చాలా ముందంజలో ఉంటారు. లైక్ మానవ సేవయే మాధవ సేవ అని నమ్మే వ్యక్తుల్లో ముందు మా పోలవరపు శ్రీకాంత్ గారు. గత 10 సంవత్సరాలుగా ఆయన అందించిన సేవలు చిరస్మరణీయము. ఇంకా వినయ్ మద్దినేని గారు అయితేనేమి, కిరణ్ గోగినేని గారు అయితేనేమి, వాళ్ళు అట్లాంటాలో తామాకైతేనేమి, తానాకైతేనేమి వాళ్ళు అందించిన సేవా కార్యక్రమాలు చాలా అద్భుతమైనవి. వారితో పాటు నేను షాలెట్లో గత 24 సంవత్సరాలుగా సేవా కార్యక్రమాల్లో పాల్గొంటూ ఇండియాలో అయితేనేమి, అమెరికాలో అయితేనేమి, లెస్ ఫార్చ్యూన్ పీపుల్కి ఎంతో కొంత వారి మెరుగైన జీవితాలకు ఫౌండేషన్ ద్వారా మా శ్రీకాంత్ గారు అందించారు. మేమందరం, మిగతా నలుగురు కూడా ఫౌండేషన్ కొత్తగా
కంటెస్ట్ చేస్తున్నాము. మేమందరం కూడా ఫౌండేషన్ సేవల్ని మరింతగా విస్తృతంగా వ్యాపింప చేస్తాము మాకున్న బ్యాక్గ్రౌండ్ తో అనే ఉద్దేశంతో తన సభ్యుల ముందుకు రావడం జరిగింది. డెఫినెట్ గా మా ప్రొఫైల్స్ చూసి తన సభ్యులందరూ కూడా మమ్మల్ని మంచి మెజారిటీతో గెలిపిస్తారని ఆశిస్తున్నాను అండి. థ్యాంక్ యూ పురుషోత్తమ్ గారు. మరొక క్వశ్చన్, కల్చరల్ యాక్టివిటీస్ కోఆర్డినేటర్ శిరీష గారు, సో కల్చరల్ యాక్టివిటీస్ ఇప్పుడు ఆల్రెడీ చేస్తున్నారు కదా, మరి మళ్ళా మీరు కొత్తగా చేసేది ఏంటి అని అడుగుతా ఉన్నారు అన్నమాట ప్రేక్షకులు. ఒకసారి అంటే మీరు ఏం చేయబోతున్నారు కొత్తగా, లేకపోతే కొత్త యాక్టివిటీస్ కానీ ఒకసారి చెప్తారా? తప్పకుండా అండి. ఇంతకు ముందు ఉన్న ప్రోగ్రామ్స్తో పాటు మరికొత్త ప్రోగ్రామ్స్, ఇప్పుడు మన తెలుగు భాష పాఠశాల స్టార్ట్ చేయడం జరిగింది 2 ఏళ్లలో, 1500 స్టూడెంట్స్ ఆల్రెడీ రిజిస్టర్ అయ్యారు. అలాగే కొన్ని కంట్రీస్లో మనం దాన్ని వ్యాపింపజేయడం జరిగింది 6 కంట్రీస్లలో. సోఫార్ మన తెలుగు నేర్చుకోవడానికి మన పిల్లలందరూ పాఠశాల ద్వారా నేర్చుకుంటున్నారు. అదే ఇంకొన్ని రాష్ట్రాల్లో దేశాలలో ఎక్స్పాండ్ చేసి మన పిల్లలందరికీ తెలుగు భాష నేర్పించడము, అండ్ సంస్కృతి పైన అవగాహన తీసుకురావడం కోసం ప్రోగ్రామ్స్ని డిజైన్ చేయడం ఉన్నవాటితో పాటు. అంటే ఇప్పుడు లాస్ట్ ఇయర్ మేము చాలా ప్రోగ్రామ్స్ చేశాను, వరల్డ్ తెలుగు కల్చరల్ ఫెస్ట్ అని, ఇలాంటి కొన్ని సాంస్కృతిక కార్యక్రమాలు, బాలోత్సవం ఇందాక రాజాగారు చెప్పినట్టు ఇలాంటి కార్యక్రమాలతో పాటు మరికొన్ని కొత్త ప్రోగ్రామ్స్ని తీసుకువచ్చి మన సంస్కృతిని మన నెక్స్ట్ జనరేషన్స్కి అందించే విధంగా నేను కార్యక్రమాలు డిజైన్ చేస్తానండి. థ్యాంక్ యూ శిరీష గారు. తప్పకుండా మీరు గెలిచి ఈ కొత్త కార్యక్రమాలన్నీ చేయాలని ఆశిస్తూ ఉన్నాము. అలాగే రాజా కస్కుర్తి గారు, మీ ప్రొఫైల్ చూసినప్పుడు నిజంగా నేను చాలా మంది తానా సభ్యులతో మాట్లాడినప్పుడు కూడా ప్రతి ఒక్కరు దాదాపుగా మీరు చేసిన యాక్టివిటీస్, చాలా యాక్టివిటీస్ చేశారు, అసలు ఎలా సాధ్యపడిందండి మీకు, అంటే ఇన్ని కార్యక్రమాలు చేయడానికి ఏంటి, వాట్ ఈస్ ద సీక్రెట్ బిహైండ్ దట్? బూస్ట్ ఈస్ ద సీక్రెట్ ఆఫ్ మై ఎనర్జీ అండి. యా, బూస్ట్ అని ఎందుకు అన్నారంటే, ఒకటండి మనకి బేసిక్ గా ఏంటంటే, ఒక 10 మందికి సహాయం చేసిన, ఒక 10 మందికి ఏమైనా మనం ఏంటంటే వాళ్ళని సంతోష పెట్టినా అది ఇచ్చే ఆనందమే మనకి ఎనర్జీని ఇస్తుంది అండి. ఆ ఎనర్జీతోనే మనం ఇన్ని యాక్టివిటీస్ చేయగలిగాం. ఇది నా ఒక్కడి వల్ల సాధ్యమయ్యేది కాదు. నాలో ఉన్న ఒక గుణం ఏంటంటే, అందరినీ కలుపుకొని వెళ్ళే గుణము, అందరినీ టీంని, ఒక మంచి టీంని, ప్రతి ఏ యాక్టివిటీ చేసినా ఒక మంచి టీంని బిల్డ్ చేసుకుంటాం. అందరూ ఏ టాస్క్ ఎవరైతే చేయగలరో వాళ్ళతో చేపించటం, ఇది మెయిన్ ఎనర్జీ, మెయిన్ ఇదండి మనం అన్ని యాక్టివిటీస్ చేయడానికి. ఫర్ ఎగ్జాంపుల్ సమ్మర్ క్యాంప్స్ చూసుకుంటే, మీరు మనం కాలేజ్ కిడ్స్ని తీసుకొచ్చి, హై స్కూల్ కిడ్స్ని తీసుకొచ్చి వాళ్ళని చిన్నపిల్లలకి క్లాసులు చెప్పించాం బేకింగ్ కానీ అటువంటి. వాళ్ళలో ఉన్న ప్యాషనే మన ఎనర్జీ. మనం 10 మందిని సంతోష పెట్టినప్పుడే అప్పుడే మనం మనకు వచ్చే ఎనర్జీని మనం యూటిలైజ్ చేసుకుని మనం ఎక్కువ యాక్టివిటీస్ చేయగలుగుతాం. థ్యాంక్ యూ రాజా గారు. తప్పకుండా మీరు మీ స్ఫూర్తితో చాలా మంది యువత, అంటే అటు ఇండియాలోను అలాగే ఇక్కడ కూడా చాలా మంది తానా సభ్యులు కూడా ఇలాంటి కమ్యూనిటీ యాక్టివిటీస్ చాలా చేయాలని కోరుకుంటూ ఉన్నాము. అలాగే నెక్స్ట్ మన ముఖ్యంగా మన శశాంక్కి చాలా మంది ఏంటంటే, ఎలా అసలు మామూలుగా ఇప్పుడు ఇండియా నుంచి వచ్చిన తెలుగు వాళ్ళే తానా అంటే, కొంతమందిని అంటున్నా అందరూ కాదు, కొంతమంది ఈ ఆర్గనైజేషన్స్ అలా ఏంటి, ఆర్గనైజేషన్స్ ఎలక్షన్స్ ఇవన్నీ ఇలా ఉన్నారు, కానీ శశాంక్కి ఏంటి తానాలో ఏం నచ్చింది, ఎలా నచ్చింది, ఎలా ఇలా ఇక్కడ చదువుకున్న ఒక వ్యక్తి ఇక్కడ చదువుకొని ఏదో యూత్ లైఫ్ ఎంజాయ్ చేయక ఈ ఎలక్షన్స్ అని ఎందుకు ఇలా తిరుగుతా ఉన్నాడు అని అడుగుతా ఉన్నారు. సార్ శశాంక్ గారు ఆన్సర్ చేస్తారా వ్యూయర్స్ కోసం, తానా మెంబర్ సభ్యుల కోసం? బేసికల్ గా అంటే ఇన్స్పిరేషన్ అనేది దాని, వీ డోంట్ హ్యావ్ టు గో ఎనీ ఫర్దర్, దాని నుంచి పెద్ద డిస్కషన్ ఇంతగా పెట్టవసలే. ఎందుకంటే మన తానా యాప్ నుంచి జరిగే చాలా ప్రోగ్రామ్స్, మన ఇండియాలో చేస్తున్న ప్రోగ్రామ్స్ కానీ, ఇక్కడ లోకల్ గా జరుగుతున్న ప్రోగ్రామ్స్ కానీ, లేదా ఇక ఇలాంటి ఏదన్నా మన కోవిడ్ కానీ ఇలాంటి పాండమిక్ టైం వచ్చినప్పుడు అన్ని ఆర్గనైజేషన్స్ కన్నా సమ్ ఈవెంట్స్ మన తానా ముందు నుండి చేయడం వల్ల అవన్నీ కూడా నా కళ్ళారా చూశాను కాబట్టి, ఐ డోంట్ థింక్ ఐ వుడ్ నీడ్ ఎనీ బిగ్ ఎనీ అదర్ ఇన్స్పిరేషన్. అండ్ ఆల్సో ఐ బీన్ లక్కీలీ ఐ బీన్ పార్ట్ ఆఫ్ ద ఆర్గనైజేషన్ ఎవర్ సిన్స్ ఐ వాజ్ అ లిటిల్ కిడ్. సో చిన్నప్పటి నుంచి ఐ బీన్ అరౌండ్ దిస్ ఆర్గనైజేషన్, నేను చేస్తున్న కార్యక్రమాలు కానీ, అలాగే ఇప్పుడు నా కాలేజ్ టైంలో ఉన్నప్పుడు కూడా మన తానా నుంచి బంచ్ ఆఫ్ ఈవెంట్స్, ఇప్పుడు అంతెందుకు మన తానా కన్వెన్షన్లోనే వీ హ్యావ్ లాట్ ఆఫ్ తానా యూత్ ప్రోగ్రామ్స్. సో ఇలాంటి చాలా రీజన్స్, ఇస్ వన్ ఆఫ్ ద రీజన్ ఇస్ వై అట్రాక్టెడ్ మీ టువర్డ్స్ తానా.
థ్యాంక్ యూ శశాంక్. ఇప్పుడు ఫైనల్ గా ఒక లాస్ట్ క్వశ్చన్ అండి మన ప్రెసిడెంట్ కంటెస్టెంట్ నిరంజన్ గారికి. నిరంజన్ గారు, క్లుప్తంగా మీ మాటల్లో చేంజ్ అంటే ఓకే, తానా సంస్థలో ఎలాంటి చేంజెస్ రాబోతున్నాయి, తానా చేసే సర్వీసెస్ లో ఎలాంటి చేంజెస్ రాబోతున్నాయి, తానా కమిటీలో ఎలాంటి చేంజెస్ రాబోతున్నాయి, ఒక్కసారి చేంజెస్ గురించి, చేంజ్ గురించి ఒక్కసారి సభ్యులందరికి వివరించగలుగుతారా ఒకసారి? నిరంజన్ గారు ఒకసారి మీ వాయిస్ సరి చేసుకోండి, చూసుకోండి. అలాగే మీ వీడియో కూడా రావట్లేదు, ఒకసారి చూడండి. ఎలా ఉందండి? మీ వీడియో రావట్లేదండి ఒకసారి. ఇప్పుడు నాకు కనపడుతుంది. మీ అందరికి కనిపిస్తుందండి? మీ అందరికి ఎవరికైనా? లేదండి, మీ వాయిస్ బ్రేక్ అవుతుందండి. నిరంజన్ గారు ఒకసారి ఆ యూఆర్ఎల్ రిఫ్రెష్ చేయండి. నిరంజన్ గారు ఆ యూఆర్ఎల్ రిఫ్రెష్ కొట్టండి ఒకసారి. మేబీ హలో నిరంజన్ గారు, హలో. సర్వీస్ ఇస్ ద మోర్ సర్వీస్ ని గుర్తించు నిరంజన్. తానా ఫర్ చేంజ్ టీమ్ నిరంజన్. తానా ఫర్ చేంజ్ టీమ్ నిరంజన్. తానా ఫర్ చేంజ్ సపోర్ట్ టీమ్ నిరంజన్. రామకృష్ణ మేకా, ఐ యామ్ విత్ తానా ఫర్ చేంజ్. అశోక్ ఫర్ తానా, ఐ యామ్ విత్ టీమ్ నిరంజన్. భాషా, తానా ఫర్ చేంజ్. డోంట్ బి ఎ రబ్బర్ స్టాంప్. వి సపోర్ట్ తానా. తీగా తేలిగ్గా తీసుకోవద్దు. ఏమాత్రం మనం ఈజీగా తీసుకున్నా కూడా ప్రాణాలు పోయే ప్రమాదం ఉంది. ప్రస్తుతం హాస్పిటల్లో బెడ్స్ ఖాళీగా లేవు. ఆక్సిజన్ సప్లై అంటే ఆక్సిజన్ ఎక్విప్మెంట్ కూడా చాలా షార్టేజ్ ఉంది. అందుకని దయచేసి మీ దగ్గర ఉన్న రెండే రెండు మార్గాలు, ఒకటి బయటికి వెళ్ళాల్సిన అత్యవసరం అయితేనే బయటికి వెళ్ళండి, అదర్వైజ్ ఇంట్లో ఉండండి. ఒకవేళ అత్యవసరం అయ్యి నిజంగా బయటికి వెళ్ళాల్సిన పరిస్థితి ఉంటే మాత్రం తప్పనిసరిగా మాస్క్లు వేసుకుని వెళ్ళండి, అలాగే సోషల్ డిస్టెన్స్ పాటించండి, అంటే కొంచెం దూరంగా నిలబడండి మనుషులకి మనుషులకి కొంచెం దూరంగా. భారతదేశం లాంటి దేశంలో ఇది కొంచెం కష్టమే, అయినా ప్రాణాలు కాపాడుకోవాలంటే తప్పకుండా ఇది పాటించక తప్పదు. ఇప్పుడున్న కోవిడ్, ఇప్పుడు వస్తున్నటువంటి కోవిడ్ వేరియంట్ ఇది చాలా ప్రమాదకరంగా ఉంది. ఇది చాలా తొందరగా పాకుతూ ఉంది, అలాగే చాలా ఎక్కువ ఇంపాక్ట్ కూడా క్రియేట్ చేస్తుంది. అంటే ఊపిరితిత్తులు ఇవన్నీ చాలా సమస్యలు కూడా వస్తూ ఉన్నాయి. కాబట్టి దయచేసి ఏమాత్రం అవకాశం ఉన్నా ఇంట్లో నుంచి బయటకు రాకుండా ఇంట్లోనే ఉండండి, ఓన్లీ కుటుంబ సభ్యులతో గడపండి. ఒకవేళ బయటకు వెళ్లాల్సిన పరిస్థితే కనుక వస్తే తప్పకుండా ప్రతి ఒక్కరు కూడా మాస్క్ ధరించి వెళ్ళండి, అలాగే దూరం పాటించండి. మీకోసం తప్పకుండా తానాతో పాటు మరెన్నో సేవా సంస్థలు కూడా పనిచేస్తూ ఉన్నాయి. వివిధ ప్రాంతాల్లో ఉండి మీకు ఎంతో కొంత సహాయ సహకారాలు అందించడానికి. కాబట్టి ధైర్యంగా ఉండండి. ఎవరైనా ఏదైనా నిజంగా ఇబ్బందులు ఉంటే ఎవరైనా తెలిసిన వారికి రీచ్ అవుట్ అవ్వండి. అధైర్యపడవద్దు, తప్పకుండా ప్రతి ఒక్కరూ సహాయపడతారు. సో అని తెలియజేసుకుంటూ నిరంజన్ గారు, నిరంజన్ గారు ఐ థింక్ టెక్నికల్ సమస్య ఉన్నట్టుంది, అందుకే నిరంజన్ గారు రాలేకపోతున్నారు. సో మరొకసారి టీవీ మన ఎన్ఆర్ఐ స్ట్రీమ్స్ వీక్షకులకి, అలాగే తానా సభ్యులకు టీమ్ నిరంజన్, తానా ఫర్ చేంజ్ ఆన్లైన్లో చూస్తున్న వీక్షకులందరికీ కూడా, మీరందరూ కూడా బ్యాలెట్ రాగానే మీ ఓటు హక్కుని తప్పకుండా టీం నిరంజన్ సభ్యులకు వేసి తానా ఫర్ చేంజ్ టీం నిరంజన్ అందరినీ కూడా అత్యధిక మెజారిటీతో గెలిపిస్తారని ఆశిస్తూ సెలవు తీసుకుంటున్నాము.
please visit all our website and profiles, Facebook page, Tana for Change, Team Niranjan. Thank you. Dhanyavadalu. Team Niranjan. For Team Niranjan. More women, Tana for Change. Tana for Change. I am part of this change. I will lead this change. Please be part of this change. Now or never. Are you? Let's get it. Lekkala telatai. Be the change. Transparency. We are with you. This is Srikant Kolavarapu. Thana for women. And I support team. Manandaru Kosme Thana. Accountability and transparency. Marku Ravalsinde. Service is all motto. We care, we serve. Marku Kosam Mahilalandaru Munduku Ra. I support team Niranjan. Service is the motto. Service ni gurtinchu. Niranjan. Thana for change. Team Niranjan. Thana for change. Team Niranjan. Thana for change. Support team Niranjan. For jury. Ramakrishna Mehta, I am with Thana for change. Support Satish Prem. Ashok for Tana, I am with Team Niranjan. Basha, Tana for change. Don't be a rubber stamp. We support Tana for change. And we support Team Niranjan. Tana for change. We are with Team Niranjan. Team Niranjan. I am with Team Niranjan. I'm with Team Niranjan. More women, Tana for change. And Tana for change. I am part of this change. I will lead this change. Please be part of this change. మనం చేసే దానిని బట్టి భవిష్యత్ ఆధారపడి ఉంది అని మహాత్మా గాంధీ గారి మాటలను ఆదర్శంగా తీసుకుని ప్రజాసేవ చేయడంలో ప్రథమ స్థానంలో ఉండే జనార్దన్ నిమ్మలపూడి జానీ గారు గత 20 సంవత్సరాలుగా తన వార్షిక ఆదాయంలో 15% నిరుపేదలకు అట్టడుగు వర్గాలకు సహాయం చేస్తున్నారు. సగటు మనిషికి ముఖ్యమైన విద్య, ఆరోగ్య, సామాజిక పరమైన అవసరాలను మన తెలుగు వారికి తీర్చడానికి, వారికి సహాయపడడానికి ఇలాంటి లాభాపేక్ష లేకుండా ప్రతి ఒక్కరికి సహాయం చేయుటకు టారోక్ ఫౌండేషన్ ను స్థాపించారు. తానా ఆధ్వర్యంలో టీమ్ స్క్వయర్ వాలంటీర్ గా సేవలందించారు. 2019 తానా కన్వెన్షన్ కి సెక్రటరీగా విధులు నిర్వహించారు మరియు 2015 నుండి 2017 వరకు రీజనల్ కోఆర్డినేటర్ గా పనిచేశారు. తానా నిర్వహించిన 5K రన్ నేషనల్ టీం తరఫున క్రియాశీల సభ్యునిగా విధులు నిర్వహించారు. ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రభుత్వానికి ప్రాతినిధ్యం వహిస్తున్న APNRT సంస్థ యొక్క సమన్వయకర్తగా బాధ్యతలు నిర్వర్తిస్తున్నారు. తానా బ్యాక్ ప్రోగ్రామ్ ద్వారా అండర్ ప్రివిలేజ్డ్ విద్యార్థులకు పుస్తకాలను మరియు బ్యాగ్ అందించడంలోనూ చురుకైన పాత్ర పోషించారు. భారతదేశాన్ని, మాతృభాషని, పుట్టిన నేలను తల్లిగా భావించే జనార్దన్ గారు కన్న తల్లి రుణం తీర్చాలి, మన ఊరికి, మన రాష్ట్రానికి మనవంతు ఎంతో కొంత మంచి చెయ్యాలి అని అనునిత్యం ఆలోచించే జనార్దన్ గారు తానా వినూత్న కార్యక్రమమైన మన ఊరి కోసంలో భాగంగా తానా సర్వీస్ డే కార్యక్రమాన్ని పురస్కరించుకుని 500 మందికి పైగా ఐస్ స్క్రీనింగ్ క్యాంపులు మరియు అవసరమైన ప్రతి ఒక్కరికి కళ్ళ జోడులు, కృత్రిమ అవయవాలు, కుర్చీలు మరియు విద్యార్థులకు బ్యాగ్స్, విద్య, వస్తు సామాగ్రి, దానితో పాటు
గ్రామీణ విద్యార్థులకు సైన్స్ ఎడ్యుకేషన్ కల్పించి వారిలో సృజనాత్మక ఆలోచనలు ఏర్పడేలా ఎన్నో కార్యక్రమాలు నిర్వహించారు. శ్రీ రవీంద్రనాథ్ ఠాగూర్ గారి స్ఫూర్తితో పాఠశాలలో లైబ్రరీలు, ఓపెన్ ఎయిర్ ఆడిటోరియాలు మనసున్న దాతల సహాయంతో నిర్మించడంలో కీలక పాత్ర పోషించారు జనార్దన్ గారు. 2016లో మన రాజమండ్రిలో జరిగిన తానా సాంస్కృతిక ఉత్సవాలు నిర్వహించారు. క్యాపిటల్ ఏరియా ప్రాంతంలో 2015-2018లో జరిగిన 5K రన్ నిర్వహించడంలో కీలక పాత్ర పోషించారు. 2017లో క్యాపిటల్ ప్రాంతంలో థీన్ తానా ఈవెంట్ను నిర్వహించి మరియు సెయింట్ లూయిస్ లో జరిగిన తానా కాన్ఫరెన్స్ లో బహుళ నగరాల ఫైనల్స్ ను సమన్వయం చేశారు. భారతదేశంలో ఆటిజం కార్యక్రమాన్ని సమన్వయంతో మద్దతు చేశారు. ఆంధ్రప్రదేశ్ లో ప్రకృతి వైపరీత్యాల సమయంలో సహాయ కార్యక్రమాల్లో చురుగ్గా పాల్గొన్నారు. మీ అందరి దీవెనలతో తెలుగు ప్రజలకు జాతీయ స్థాయిలో మరియు అంతర్జాతీయ స్థాయిలో మరింత సహాయం చేయాలనే సదుద్దేశంతో టీం నిరంజన్ గారి ప్యానెల్లో బోర్డ్ ఆఫ్ డైరెక్టర్ గా పోటీ చేస్తున్న జానీ గారికి ఓటు వేసి టీం నిరంజన్ ను గెలిపించుకుందాం. ప్రస్తుతం మనం చేసే దానిని బట్టి భవిష్యత్ ఆధారపడి ఉంది అని మహాత్మా గాంధీ గారి మాటలను ఆదర్శంగా తీసుకుని ప్రజాసేవ చేయడంలో ప్రథమ స్థానంలో ఉండే జనార్దన్ నిమ్మలపూడి జానీ గారు గత 20 సంవత్సరాలుగా తన మార్పు రావాల్సిందే. సర్వీస్ ఇస్ ఆల్ మోటో. వి కేర్, వి సర్వ్. మార్పు కోసం మహిళలందరూ ముందుకు రా. ఐ సపోర్ టీమ్ నిరంజన్.